nhớ rồi cái chủng phong như mỏ thế chùa ta tao chạy này sớ đó là cùng đó là cú mỏ nọ mỏ sân để này là gì cái đường trả sở trâu lên tù tì trâu xong ốp hạ nâng cầu y nụ nọ bây là thả hay cho xó xử uống mua phần hay cho can mường hay cho politics hay cho kế nọ nhớ đầu xa tế chạy mấy cả nọ và thế chế xuyên đến cái ô nhớ gì sớ đó yếu là cùng đó là cú lý y sơ mộng tổn đề nụ nọ nụ sân để nếp bụng nọ cái nhớ rộng thế nhé nu nó sân để chăn được cú cú cái nhau California u cũng bền ta đó cũng muốn uống la ca nhớ đồ đồ rồng cái này sẽ nên cho chim mông bây giờ có uống cho linh được cầu y mông sự kiện có mù chỉ tàu ok cú thọ khoản này cho uống đồ rồng nữa ok well that's very hot ok Well, nếu như đang chơi nó muốn đau ya, sao sự cơ kia liền để tất thời rồi nên là cùng cho nó cú nó nó cú thọ tỏ tại nên sớ đợi chỉ hãy nên là say cú live Lucia nói nhớ cho YouTube là do ý chỉ nên mà họ là cùng đó là cũ lý giả là xin thì cái đường trả sở có chứng chỉ tàu subscribe được của channel nó ba subscribe được của channel hay giờ thì có tua ấy có không muốn luôn đó chỉ mua comment ba sau comment cho cũ đó tỏ ý xa nó có ta tỏ sai của live nhớ cho YouTube phong như mọi nơi chùa khó xóa sự của yếu bí ổn đây chấp lời nó tạo cả giải kế chân gà lần đầu của bao tư sponsor ổn đây chấp lời nó của tư main sponsor do tí lâu gia phình nhớ rộng của yếu gia phình đờ lũ khử gia phình chuồn chua chở sừng nhớ lần tư mua mò ra chỉ sau xe đầy hù sả tông tư nó của thả cho cái tí năng trà ủ tư tàu yếu của chùa nó nhớ rộng giới tế chờ thiên tàu lũ tế chờ của tàu hải đó của hải tìa lỡ sĩ của gió chua nó ba tao lỡ thiên rồng là lỡ chống cơn gầu lì cú mua lưu cứ mua chua của lo hẳn thiên chầu xe của gió ba nê chua tù hù đó cú nợ chầu chi y o sùn chầu o sùn o sùn thọ thọ dài nê cho ô nê ô tí sớ đợt là cùng đó là cú mô nọ ổn đây chấp lời chê cú cho bé là một thả hay cho xó xử nhá đầu xa tê kèm lò tê kèm lò nụ nọ nè xin đừng trả sở nhau viên truyền time là tàu cha tờ tùa hay tìa là yếu đọc ca mua kế lockdown là yên dí y lúc xe hẳn dí hay cho kế cầu tê kèm lò là tù ca mô COVID cầu chua còn một cho lúc trâu hình tù tì cầu chua là yếu cầu chi nôn dí tổn đề nọ và thế chế xe đề nê cho ô nê ô tí sớ đợt nhá đầu xa tê kèm lò nê chín tê là nê xin đề tì yếu thâu cho kế và họ trồng phứ lỡ cờ chỉ bu nè tự một chỗ u chỗ nọ ta chỉ lý giải là gì do trồng hay thì dù nhỏ ít lúc tê chờ từ dù tàu nông lỡ tê trồng trồng phứ tê nọ tê chữ chữ hay nhỏ rồi lúc dây lúc rõ một chỗ trồng tê chờ thì chỉ nên trả sự nụ nọ Prime Minister Office nhớ đâu sao tê chờ lo cụ tàu cha tờ issue mua cha chạy và là đặc ăn gì một số lúc đầu hình tu tì cầu chua chỉ ta lên đỡ sư cho kẻ ở cầu à nhà tư cầu nhà tư chỉ cầu nhà tư khay nhà tư chỉ khay tên nó nho tròn đỡ tên luôn trong này nho đồ sa tê chầm lo hay cho tê chầm lo gì được cái đường cha sơn nu nó mua đã chỉ thế hay cho tê chầm lo nu nó cho kỳ ga mo chia nhà cầu trầu lưng nhà đồ sa tê chầm lo tan cho ta chỉ nói cho kỳ nhà đồ sa tê chầm lo ít phải cho bộ trầu chầu bê lưng cho vợ tư rong là tụ cá mò là để ít phá chỗ bờ cho chỗ bể chỗ rong và ít phá xa thiết cầu lâu nhá ít phá xa để cầu lâu lên họ ở bờ lâu chỗ lên chúng ta tỏ tàu chạy cho cái và lỡ à mua chua là một ba họ nhiều họ tụ họ bể lên xứ nhớ đầu xa tê chìm lo và liên nói những người trả sự mua hay cho cú nhờ ít họ và rong na có sáu sự gì hay cho tụ cá mò covid của chùa xa tê chìm lo nó nu nọ nhớ cho họ viên chuyển time họ trồng phứ tê chìm lo cha tờ hay tiền lỡ do là mù K cha chua next week lu week ta kỳ nè dùng nước trà sữa lấy là một K cha cho worker cho healthcare worker nè cho wo hồ lử nhớ cho hồ chế có mò bò tên nó nè giờ tàu là một giải cho chua one day tu chua đó giờ là bi giờ Pfizer tu ok Pfizer tu giờ tu cú tàu cha nè đó ok 我要读书，我读啥得求没干咯？老路好撇，你要读啥得求老得里少事，读他读得求老多，故要到了木要差个在那白酒下烂。OK, bây giờ chả lan có lưu xuống nó cơ là yếu trí châu percent để nè cho population bác xa còn nhớ là sao tế chìm lo yếu nà bây giờ chả lan tế rổ tế chìm lo yếu chỉ mua tăng mừng khỏi yếu xa ta chỉ nó mù cho thổ lưu xuống cơ lưu có lên lưu xuống ốp hạ nâng cầu y nó yếu Alright dù gì là một nào phong dư mô đó chùa yếu cho phép là một thả hay cho tế chìm mê cả nó nè buồn nó hay tìa former President Donald Trump OK, former President Donald Trump nó lỡ tàu chờ tạc ca mùa hài lù nhó tàu xa North Carolina OK, North Carolina nó
นู่นนู่นมาให้รู้นะมอเนี่ยสิ่งหนึ่งจะเชื่อประธานโดนัลด์ทรัมป์เลยตัวกู้ประธานเนี่ยต่อชาติไฮเตียแต่ชิโน่เนี่ยนึกว่าจะต่อไฮเตียนึกถ้าการเขียนว่าหน่อว่าจื้อนั่นนะให้ในเชลโป้แต่ชินึกว่าดิเมนก็เต้นึกว่าไฮก็เต้เขียนส่วนนั้นอยู่จุดต่อเทตุงเกย์我给补助ตรงที่ฉันมีการเนาะจะเรียนเดอร์ go trillion dollar okay go trilliondollar ให้จ้าเด็กตุกามอโควิดเกาจั่วว่า damage ว่าเก็บปวดจั่วตัวชาติเช่นมีการที่จีตันเนี่ยซึ่ง President Donald Trump กูต้องม่วนต้องจานต้องยาละมุท่าให้จ้าขอหนึ่งยอดตอก้าลอนเย่ตัวโชววงการการเมืองหรือยอดตอก้าเราเมื่อเขีย politics จินได้ตอนเดนอนในหนอในเป้าให้แต่จินได้ตอนเดนอในยอดหนอที่ในยอดปอโดนัลด์ทรัมป์ตอก้าเราเมื่อท่าให้จ้าเกะเราเมื่อเขียว่าหนอว่าจื้อยันตัวชาติเช่นล้อนนี่จะกินชาเชื่อให้จอดอนัลด์ทรัมป์นู่นนอในผู้ป้องให้เตี้ยย่อระดับริพับลิกันเลิกวอลิจางโอเคนัมเบอร์อีชเปล่าก็ได้ย่อให้เตี้ยขอว่าริพับลิกันย่อเจ้าชาโนดโคโรไลนาในสิ่งที่ชาเชื่อเต้าเจ้าดอนัลด์ทรัมป์มูดอเป้นอแต่ชินอเลยถ้าจะขอให้เตี้ยแล้วปุ่มมวดดัชชีขอเตี้ยดอนัลด์ย่อเตี้ยต่อริพับลิกันยิ่งตอนเดย์นอย่าเรา AP News ชาเตอร์ให้เดียย่าลีนอนเนี่ยย่าให้เดียแล้วเขายิ่งตอนเดย์เทอมตอนเดย์เนาะไอ้ชงอพาร์หนึ่งกับอ้อตอนเดย์เนาะ midterm election เรามุดเอาชงอพาร์หนึ่งกับเปล่าแล้วเขา agenda แล้วลูกหอบเพียเลยอวดจีฝึ่งดาวเลยกูจีถ่ายเดี๋ยวเขาเลยอวดจีแต่สิขอมึงอวดไปเปล่าเทียชนเอาหนอมัวจังเกย์ย่าแต่สิเนาะจอนเนาะจะจื้อ GOP ตามเขาจอนเนาะจะจื้อ GOP จะจังจังเนาะชี้จังมูกงตัวดอนัลด์ทรัมป์ดอนัลด์ทรัมป์ขอเกย์เอาเลยเจอหนูตัวไฮลูเนาะตัวนอร์ทแคโรไลนาจะลีดเดอร์จะพาร์ตี้ลีดเดอร์จะเนาะตัวหัวพรรครีพับลิกันเนาะชี้จังมูกาเทียมูกงตัวหัวขอคอนเวนชั่นฮอลล์ย้อนดอนอร์ทแคโรไลนาขอนอใช้เต้าให้เตี้ยขอจังจังชงว่าผ่านหนึ่งกับอ้อตัวหนึ่งกับเปล่าตอนเดย์เนาะขอให้เตี้ยเลยย่าละมือยิ่งหนอนะเจ้เลยจีเต้าถ่าจ่อแต่ในวันละจีเต้าเป๊ะสิงแต่สิเลยถ่าจ่อเตี้ยแล้วปวดลอยอยู่ตัวดอนอร์ททรัมป์เลยอะแล้วปวดย่อเรามือหือดอนัลด์ทรัมป์นะเราดูเดี๋ยวลอยอยู่นะมาเรามือหือดอนัลด์ทรัมป์well that she republican จีอ่ะมั่วอีป้าซะอ๋อมั่วยอแล้วลุงเป็น republican แต่ชีมันต้องปานต่อ perfection ยอดจะเขาต่อ republican มั่วจะกู้หนอกู้จื้อ republican แล้วถ้าซอเดียขอนอจีอ่ะลูกหอเพี้ยจะหนอจะจื้อ republican ยอมือถ้ายาตาเราเลยแต่ชีเนี่ยจริงๆจะเชื่อการเมืองเชี่ยชงอภานึงกับอีหนอหนึ่งจุดตองบอลลี่ยาหยอกโอเคจุดที่นะพงยืนพอนะชัวทอว่าจะตองบอลอาชิมบอลอะไรลีมัวเกาดลาจะลงป้าถูกขอโปรแกรมว่าเจ้านะบอลนั่นก็เจลีก็จึงละป้ามองเราติดหนึ่งคอมเมนต์จงเกลือกูโตกูจ่อว่าโตกูจ่อว่าเมสเซจนอจะกูใช้หลายด้านชีนะใจชีแล้วให้เตรียมมอนอนหาตรงเจ้าโอเคว่าโอเจ้านะตุ้ดตื่นให้ลีจ่าเทียอะไรว่าโอเจ้าเรานะว่าพวกยืมพอแล้วชัวร์ท้อโอโจแล้วนี่ฉันเลยกุญชัยใจขีดในห้องโซ่จอนเต๋อให้เตี้ยกูรู้ไม่ชินจ่อเลยโอริจานะเขยันมันถือป้าชนเต๋อเขยปุ๊ดกูนะ all right วันนี้จริงจ้าเชิญจนสิ่งเด็ดมูนอหายจ่อหายจ่อหนอจื้อยันได้ที่มีการหายจ่อการเมืองเนทันยาฮู prime minister ยอดชาติเชอร์อิสราเอลนู่นนอนจริงจ้าเชิญจังเต๋อให้เตี้ยเตยโจนึกจะเก๋เราอวนหนอเรามุจ่อยอดชาติยอดชาติเชื่ออิสราเอลนั้นเชื่อยวนหลอกกันจู่ๆตัวหนึ่งในจริงจ้าเชื่อตัวขอแต่ชินอแล้วป้าโคเลชันแล้วป้าเปอร์เรามุกงเตเรามุทอ prime minister นอเตอร์นอแต่ชินอเชื่อยมัวจังจะลีหายเลยยาลีนอเนทันยาฮูแต่ชินอขอโคเลชันนอยอเรามุจังในเนื้อหายดีจ้าเนื้อหายดีจ้าว่าเนื้อหายที่อย่างเกาหลีเถาอี president donald trump หายเทียเนื้อหายเทียขอโคเลชันเรามุอันซีดหนึ่งหุ่นอย่า election fraud yes election fraud นั่นโอเคเจียลีนอลเลยสิ่งหนึ่งจะเชื่อหนูปุ่มมั่วขอที่ election fraud จีมั่วเลยถือเป้าจ่อขอนั่นโอเคดอลลีนอลเนี่ยสิ่งหนึ่งจะเชื่อ Washington unsure of the ripple effect ไทยโตให้เตี้ยยอดโตเตชมิการนะจอหนอจื้อเตชมิการนะแล้วกูจึงจีโตเป้ามึงเลยฟังมึงให้เตี้ยยอให้เตี้ย
Prime Minister Netanyahu nhận ra thế chờ Israel đổ bộ ở nó lấy ở Ulija lấy là một điều Ulija đổ đổ ra thế chờ Israel đó khó nên nhưng bộ là hay tiền tàu chi term ta là nó tàu cầu tới sông nó giờ nhớ cho họ cả Prime Minister Netanyahu. All right.đó là cú cho phép đó sao thế chứ Indian hôm nọ cú cho phép là thải sẽ cho xóa sự của mua cá hồ đó bây giờ đời thì cũng cho sự đó cú mua cú khó và để nó in hoặc release mình cho họ tiền rồi remove notification nè đó họ lỡ lỡ à thả chống thâu hùng kế ý chí tới lử đó bây giờ để chúng ta Indian begin easing COVID 19 ta xin nó Indian ok thế chứ Indian lỡ ta to yes hôm nọ vẫn kỳ tin hàng vẫn kỳ chống cơ là mà mua hại là do hôm nọ thì chúng ta แล้วพออินเดียซอ120,500 new case นู่นนอนึงก็ปล่อยสมองตะละนอแล้วปอต่อเตียมัวซอลินเดอร์อีพาอีปวนึงก็พาตูอีปวนึงก็พาตูโคโรนาไวรัสกี่เชียยังชาติเชียอินเดียไทยเต้าลิกาไทยเต้าเตียง good news ตะละนอขอเตียแล้วปอเจลีอ้อปัวเป้ยปัวมุดเอาปล่อยปัว case ต่ออีชงต่ออีนู้ซื้อไอ้ยาลีน้อยสิให้อีปวนหนึ่งก็พาตูละในมั่วหายจะจะรู้ได้เฉยมั่วอีจุดเป้ยล้านตูที่หนึ่งอีพาเป้ยปวดเต๋อล้านตูที่หนึ่งยาลุจออีพาเปล่าปวดล้านตูโอเคเปล่าเบาได้ใช่ไหมกันยันในปอกนอแล้วนะจะปอกโตให้เตียปอกโตให้เตียแต่ชินอนอเต้เฉยอินเดียนอกูยองกูดนิวส์ตัวเลยแต่ชีอินทุ่งจังตัวจะเป้ยพาเป้ยปวดยี่เจ้าเล่งยอดโตชาได้เจออินเดียแต่ฉันขอหน้าของ good news ตัวเลยนะไอ้ยานีนอล่ะเนี่ยสิ่งนึงจะเชื่อที่เราโมป้องขอให้เดียแต่ฉันนอรัฐบาลอินเดียที่เราต้อง PK รูรูตัวเราชาได้เจอเทียว้าอย่างว่าอีหลีที่ชอบอีหลีอ้ออาทิตย์แล้วนะซึ่งกูยังจีบอให้เดียได้เจออินเดียยอมมัวจอนู่นอต่อไม่เอากูให้เนี่ยเชื่อเทียตัวก้ามอโควิดกูจวนอยังมัวยังมัวจังอันตรายโอเคกูมัวอินูเนาะจะตีหนึ่งโซนเตอร์ตัวกูเนาะจงบริจาคในสิ่งหนึ่งจ้าเฉลยให้จอนเลยเตี้ยจียอละท่าซึ่งจะหนึ่งกูเป่าจะหนึ่งย้อนเนาะกูจะหนึ่งชั้นเจแล้วโจตัวก้ามอเนาะโควิดกูจ้วนเนาะโอเคแล้วตันทออีเจหนึ่งในสิ่งหนึ่งจ้าเฉลยกูมัวจะลำเบเคลียร์ตัวนี้เฉลยโอเคอีตัวมอตัวจอเลยย้อนซึ่งเลยกีตามัวอีตัวเนาะแล้วเจหนึ่งเนี่ยตัวชาชัวตัวเดิมที่เล่นที่ชิกิซึ่งขอนอยตียาตัวก้ามอโควิดก็จ้วนเนาะว้าวแล้วกีนะกีลิจ่าขอแต่กีซึ่งจีรัวตื้อแต่สีกีล้อเนี่ยกีมั่วกันตูกูธรรมดาแต่สีอีออตูโอกีล้อเนี่ยมั่วกันตูกูมือปืนยอดโตกูมือปืนเจคอมอว้าอันตรายแห่งยอดไอซียูถ่ายรูปนอตัวเลยเนี่ยโอลิจ่าก้ามอโควิดก็จ้วกูให้เราเนี่ยเตี้ยจงชัยยิ่งจังที่ตัวหมู่เขาตื่นเลยขอให้เตี้ยจากตัวก้ามอนะหนูเจ้ารู้ได้ใช่อินเดียได้ใช่อเมริกานะเฮียดัชชีวิ่งตัวชั่ววัคซีนวิ่งเฉลยจั่วๆเตี้ยซึ่งไอ้ยานีนอตัวก้ามอที่เจ้ารู้ตัวให้ตัวก้ามอนะเปิดเจลิตัวมันจีมัวนะให้เฉลยเป้าหน่อยอ่ะสุดที่นั่นมูเจ้ากูย่อเป็นละทาการเมืองกว่า politics นะเจ้ากูถามมันจีไฮซออีตัวป้อนเนี่ยนอนหนือยออีตัวอ้วนทอลตัวจงตัวเป็ดแคปิตอลทะลุอีถึงตัวติดตัวชงอภาหนึ่งกับอีนอนในสิ่งจ้าเชอร์ในปุ่นยอการนะเคหนือยออีตัวเอทอลหนือตัวทอลจงเป็ดตาหนือเต๋อหนอร้องมัววิดีโอแล้วหนูหนือเตี้ยโอเคหนือว่าหนือหนือสาลิกาไฮซอคนละหนือเตี้ยว่าแล้วป้าพราวบอยแล้วตัวเป็ดทั้งเดียหนือหนือสาตัวอีตัวล้นโจไฟเมียพราวBoy, okay. อีตูหลุนโจวยาป้าพราวบอยวัวต่อการในป้อเตียนเลิศเลิศจงเดต้าตูป้อนเนี่ยนอหนูต่อเติร์ดวิดีโอนั่งขอหนูสิ่งจ้าเชิญหนูรุ่นเบย์หัวสเตฟานีเบย์สเตฟานีเบย์นอตาชินอกูจงเดเราลุจีวันหนูมุงการเราหกแคปิตอลมุจงยอดเราหกหนูมวนต่อได้ด้วยวันเราป้อหนูต่อเรามุจงซาเราจะหน่อจะจื้อเขียงกาเกอเราลุอีหลินดูติดเราชงอภัยหนึ่งกับอียอดเราซาเตเชอร์เมกาเนาะย่ะAlright. แต่ฉันนอนสิ่งนึงจะเชื่อจีมงปล่อยจะปล่อยนาทีกูนั่งจีในเก่าจีนาทีเลยในช่องมุขตื่นนะโอ้โจรในเช้าเดินละกงโดนกูหูหนอขอสอสื่อส่วนสีตันได้ดำมูต่อใจเก๋เชิงกาลันเดอร์กูตูสปอนเซอร์ด็อกเตอร์ชวนเล่งท่อ TMC คลินิกด็อกเตอร์ชวนเล่งท่อเชิงเก่ากงจัวเทียมมัวชัวชัวเนื้อเธอตูมงว่าเกิดเตี๋ยด็อกเตอร์ยอดชาติเจอชัวหลอ
นึกถึงขอมอต่อเก่าหยีลูกชงนอนเลยสิลีมอต่อหอมอดัวมอเตเตอร์มออีเกงัวเชียปืนจีโจรอจังมอนชาเชียนชากาจีมอเตอร์เตเตอร์จีมัวรอปอเนียเทียจีนังตั้งเหม่งเทียนเต้าอย่ามอในมุมผังสื่อยมุจิวด็อกเตอร์ชวนนังตอนเดอร์ตุสต้องชาโตเปออศูนย์หยีโตเปเปล่าศูนย์ละย้อชาโตเปออปล่าชีศูนย์อีเปล่าเปรงเชียดอต่อใจในดัวซัวเล่งสตูพงยืมอที่ชัวชิหายเนี่ยจอหลัวมุเคเลยเนี่ยจออินจานหนึ่งจงลิกูเนาะมัวหายจอเจียเปล่าจะหยิ่งจงลิกูเตียจอเปล่าจะช่วยชงแล้วนะโอเคนะเจียยอชาทอเปเนี่ยเปสีเจตื้อเปตื้อยอปอที่เยอะเลยซื้อโอเคแต่สีกูทอต่อใจในจอจอหลัวจอจะอินจานหนึ่งเราหมู่โตจอเหล่าจอเนี่ยจอสีจอปอจอเยอะในเฉลิมในตีลำลงจอเรากูไม่จอย่อเราเสือเทเฉลิมกูชนเรากูแต่ละกูลำลงกูย่อเราเกิดให้ลุงมงหาไม่จอย่อเทเฉลิมกูชนเราเจมินชีให้เตี้ยโอจากูชีให้ลุงมงลีนั่นเองฮึกูกูย่อโดนด่าเจโอเลียให้กูอย่าลุ้นนี่หลอดจ่าเจตัวจัวลิจาละซี่ทอจะให้ลูกไปเพย์ซื้อโอเคต้องขอไอเดียกูมัวรู้เชื่อวอลเลนเทียเดอร์ละป้าละเนี่ยเฉลยเทียนเนี่ยฮะเรามุเชื่อจุยีเฮ้ยมวยอีคอร์ชแนลเราจะถ่ายไลฟ์ยังมวยจะสื่อจะหลักเทียปูเราไปเชื่อเดอร์จีมัวได้จีปัวแล้วก็จีมัวได้จีปัวแล้วกูนี่มัวขอร้องเงาซื้อโอเคจนเสียแล้วมูน่าพงยืมพอได้ชัวร์ขอสื่อน่าถ่ายให้จอเต็กเฉียวชัวร์ยอดจอหัวกวางโจวนี่จึงเป็นจ่าเฉยแต่สินะยอดจอหัวลู่ซิตี้เต็กเฉียวชัวร์ลู่ลู่จงกวางโจวเลยแต่ต่ออิมโพสรัฐบาลชัวร์แต่ต่อมัวจอดใจเจ้าเรามัวเจ๋งก็จั่วเรามัวเจ๋งเฉลยจีปูกับตุกามอโควิดก็จั่วนะวะกีหัวลู่จงนอมัวกีมัวเจ้าหรือลู่ในยังพอเลยแต่เขาชัวนะจีชงอพานึงกูแต่ละนอเราโตตัดชินอละเราเห็นรู้ได้เฉยเมื่อจะอีจุดเปล่าล้านตู่อีพับเปล่าปวดล้านตู่ที่หนึ่งแต่สี่จะหนึ่งว่าโตตุกามอโควิดกูจั่วเลยรายงานให้เตียนเลยหยกหัวเรียจั่วโจอพาแต่ตู่สุดที่สี่จะอีปวดพาตู่มัวหายจะได้เฉยไม่กานะอู้มัวหายจะได้เฉยอินเดียโอเคบราซิลทัวร์รู้ได้เฉยWell, นี่จึงจะเฉลยแต่สิลิจาละสี่และไฮลิจาจะไปเคลนตัวในเฉลยสุดแต่สินจอนงแต่สินอ่ะใช่น่ะลู่กวางโจวซิตี้ตัดต่ออิมโพสเลยยังมุดจะใจจะละมูจังจิบูกับเฉลยน่ะกี่ตัวก็มอคเวดก็จวนนั่นสิ All right, จริงๆตอนนี้น่ะนี่จึงจะเฉลย President Joe Biden น่ะยัวมุกงอิลูชัลลาอิลูเกชัลลาจังยอดจะหงเดียเต้น่ะวิ่ง G7 Summitยอดโต Britain ยอดเตเชออังกฤษโอเคลู่ G7 นายอดจอนเตเชอของเดียเต้นอในใจเงียเตเชอเงียไปหมดอีป่วยจอรู้เตเชอแต่สิมัวชารู้เตเชอจอว่าให้จอเรื่อง power ให้จอเรื่องให้จอเก๋ว่าเรามัวมัวเงียเจียมรวนนู่มัว power นายะชารู้โอเคแล้วชารู้เตเชอนอแล้วเรามัวชิตาเรามัวชิตาให้จอชั่วใจอย่าอีชงตือแล้วเรามัวชิถ้าอีหลือจะเธอจ่อจริงจังเขาจะได้เชิญเนาะเวทุเธอจ่อเสียชับเลยเนาะมุกงลุสเมตเนาะโอเคโจนอ President Joe Biden เนื้อมุกงนือเตียนรู้หอบเพียตระก้ามู affirm ตระก้ามูตัวเตยที่จ่อเก๋พงยืก็รงจ่อโจจ่อได้เชิญล่อที่จะเชิญจริงจังเนาะในยิงเป้าเลยเดียวเท่าformer President Donald Trump มุกงอีลุสเมตจงลีเนาะเท่าเลยไทยด้วยนะกูเมื่อเราจะจานกูเราไปไปว่าไปฟรอนต์ไปวันเดย์ตัวไทยด้วยกันเลยปอนวันเดย์นั่นละมาโอเควอเจียเชนโจไบเดนมูฮาจงนี่จานเนอร์อะไรจังเหตุเดียวน้อยอีคอว่าจะเท่าชงว่าประธานโจไบเดนเราบุกงโต G7 summit ว่ามัวตึงมึงเราจานเราหยาดตรงเดียดเต้นเราตึงมึง number อีชับเลยแต่ชิโน่เต้นเชิงมีการเนาะกูให้เราเนี่ยเฉลยแต่จีโอกามอโคโรนาไวรัสเลยนะในปีเหรอจี ransomwareA computer attack. Lấy cho qua, lấy cho qua hacker. Lấy cho hacker cho nâng cao được computer. Lấy một attack. Bấy cho cho, bấy cho ngay, cho company uống ngay, cho company xa cho company computer, cho company qua nhất là hồng government. Ít bộ trái giá chua nụ chua mò. Nếu chứng nâng cao sẽ lưu nâng giá tổn đề nó. Cú chờ hay tìa, cho kế qua cho cho nó chỉ là xua mò dữ lợ.แต่สิยาสัวคอมพิวเตอร์อัตแทกย้อนหนึ่งอัตแทกย้อนได้เชมิกาว่าเลยเชิดเตาแต่สินอฝึ่งเตายาตัวได้เชิดรัสเซียตัวแต่สิรัฐบาลรัสเซียดอโจนาโจ President Putin ชี้การเล็งให้เตี๋ยเลยนาโปเตนอ
All right, ยลีนอยอดตรงจีเซเว่นนอเลยยอดถาจียอให้จอตั้งเหมือนเรื่องนอสมมติเราจานตัวอย่าง All right, จุดที่ทำมูลนอ Trump demand 100% tariff Chinese good debt cancellation $10 trillion เนี่ยปัวป้าตัดชินอ Donald Trump ตะกาลาไฮลูนุกปุตากุถาระเนี่ยยอดดูใครหนาเนื้อเทียนื้อยาตาเลยมาจอยชัวโอซาคงตัวได้ชมิการนะมันเงยเทอริฟเลยแท็กซ์เลยเชยนึงโกเปอร์เซ็นต์โอเคแต่ชีแต่ชินอนเตียก่อได้เชื่อชัวจุดเทอีปัวเปอร์เซ็นต์โอ้โหว้าวโอเคอีปัวเปอร์เซ็นต์ Chinese good จอยคงซาได้เชื่อชัวตัว demand กับ tariff อยู่จุดแท็กอีปัวเปอร์เซ็นต์ข้อที่อีข้อที่อ debt cancellation ข้อที่อเนาะก่อได้เชื่อชัวจิลิ cancelในบ่ป้อได้เช่นมีการนะตีช่วงเกนะยะยะแต่ชินชิจงในสาแต่ติงเกลิไปกูตีก็ไงก็ตีกูไงแล้วให้จ่อเกอวนลาอวนหลัวเกมบอนเกอเกนอย่ากูมั่วถ่าจะยนเตกูจกเคในตีนุ่งเกโอเคเตชัวนะ President Donald Trump demand ก็ชัวจิลิ cancel มั่วจะนุ่งเกได้เช่นมีการนะตีเตชัวนะทอเตอร์ขอที่ไปตัวก็ชัวเทก็ trilliondollar โจทย์ที่อเมริกาขอเก๋ปวดจั่วขอเก๋ว่าโจจะเก๋จีจ่อแล้วนะตัวก็มอโควิดเก่าจั่ววิยอดเจอรี่ President Donald Trump ตัวที่เขียนชัวตัวไปยิงโป้เดี๋ยวตัววูฮันที่เขียนชัวตัวจริงจังใช่ไหม All right ส่วนสิ่งที่เรามุ่งมั่นพงยืมมาได้ชัวขอสอสื่อนะ four decade of AIDS ในปวดโป้ให้เตียนน้ำมอโอเคน้ำมอ mark น้ำมอยอดเปล่าเจ้าชงเราจะส่งจึงก็จะนู้ว่าเขารู้ที่จะเต้นนอนมุ่งเชิญฟื้นตัวอีตุกามอเชี่ยหัวเอทส์ HIV virus ตุกามอเอนะโอเคว่าเราจะส่งแล้วนะนู้ยงเราจะส่งแล้วตุกามอเอนะโอเคขอนอคุยจะเท่าเจ้าว่าเรื่องยอดตัวตุวกีเนี่ยได้ใช่ไหมกาวตัวตุกามอนเดอร์ถนนเดอร์ชิตาปอมเบียมาใช้ทุสีหนึ่งยอดตัวแคลิฟอร์เนียนะแต่ชิโนยาเปล่าจะชงละว่าที่เจเชียให้เตียนในจอนี่จะสีเฉลยให้ให้สอนตุกามอนเอทเลยโลกเอทเนาะหนึ่งชิตาหมูขอตื่นเถอะเนาะอะไรในยาหมูหมูดัชชีอวยอย่าตื่นลองแล้วจังฟ้าโอเคอะไรส่วนสีน้ำมูนเอาพงยืมฮอนชัวร์มอนชาเต้เชอร์เมียนมาการเมืองเต้เชอร์เมียนมาจงลิจาเลยว้าวจีมูจีรอเลยโอเคจีมูจีรอเลยเจตาชินอเมนทองไลตูนเจเนอรัลยอดชาเต้เชอร์เมียนมาเรื่องจึงชิโตให้เตียนเลยอวลิจาเลยเลยจอเสอเจยอดโฮอาเซียนลามุนจีเลยเลยยิ่งจีมัวจะเกลามุนเดเวลลอปอีคอจังจังให้เตียนเลยเราเดือดตั้งเหมือนเมียนมาลิจาแต่สุดที่เชอร์เมียนมาชีฮมัวตั้งเหมิงแต่ชินอซึ่งขอตั้งเหมิงลูกอ้อหลินดูตีอีเถาป้าเปิดทหารนอละมูคูบเลยละมูเป๋าเกใสจาละมูกระเป๋าหนอจื้อนอเรานอยอชีฮะเธอเราซื้อแต่ชีเชอร์เมียนมามัวตั้งเหมิงรอหลังเดแต่ชินอหนิงจิงจ้าเชอร์จอป้าเปิดเมย์เมย์จอทหารป้าเปิดเมย์ยอดชาเตเชอร์เมียนมาจอโจจอโปรเทสเตอร์จอเชอร์ละมูเติร์จ่ารัฐรัฐบาลเมียนมาเนาะเลิศมูไปจงเลิศมูจีเลิศพอเนี่ยป้าไอเดียจอหนึ่งนอนเลิศอ้วนเลิศพอเนาะนะยะจอทหารกะเหรี่ยงจอทหารยอดชาเตเชอร์เมียนมาเนาะเลิศมั่วเลิศขงละมูจีเลิศเจียเลิศพอต้าเจอชี้ยอดจอเจียพออ้วนทันสมัยเลยย้ออาชีพชี้เรื่องเทคโนโลยีเชี่ยนอ่ะเลยจอนอมั่วปังสื่อจีเต่าเจียพอสจอละมูเต่าเลิศจอก้ามูตัวเต่ารัฐบาลเมียนมาจอทหารแต่ชิโนยะเตยรงอีนอนในสิ่งหนึ่งจ้าเชอแล้วจอเจียพออ้วนขัดตื้อต่อฮารงเนี่ยแล้วว่าต่อฮารงในสิ่งหนึ่งจ้าเชอแต่ฉันหูนอเตยเชื่อชัวยอดโตเตยเชื่อประกาศเติร์ตัวโตเตยเตยนอเป้าให้เตียแล้วชัวนอโตอัพพรูฟชัวตัวชัววัคซีนตัวชัววัคซีนซิโนแวคในสิ่งหนึ่งจ้าเชอโตจะมีหนวดชาโตจะมีหนวดเป้ชงจ้าเชอเลยนะเนอะว้าวโอเค China approved Sinovac for childrenนู่นอเย่เรามูชาเราเฉลยแต่ตูชั่วนอยาตาเราเหลือมาชาจอเหล่าเสื้อแต่ชินอชาจอเปย์ชงนู่นยงเปย์ชงจอโฉหล่อโตเลยเทียบีคัมเมงนู่นอยาอีคอมว่าล่อกเกียงยอดจอเขาเตะเชียวชัวว่าเรามูถ่าให้จอคอนนอขอจึงเจ้งชับเลยแล้วชาจะไม่หยัวว่าเปย์ชงจอโฉขอสอสื่อนอเตยยอดจอเขาบังกอกโพสจอละเคียปูระเนชเดียว
All right, ส่วนสิ่งที่เราหมุนเอาขอสอนสื่อนะถ้าชาวราชีกูที่ถ้าเอาไปชนในเตี้ยเต้ชาวฟิลิปปินส์นั่นเลยซาเลยจ้ะเลยจ้ะหนึ่งวันนอร์สโอเควันนอร์สวันนางพยาบาลจริงๆจ้าเสริมมุดเอาเจอเต้ชาวจงกึ่งเกาหลีเต้ชาวมีการเนาะอย่างในมุปูเจคอมมอนนะคุณเจงไอเดียในยาปอในยาปอซื้อไอเดียมั่วจ้ะนอร์สวันยาหนึ่งฟิลิปปินส์เลยยาฟิลิปปินส์จริงๆจ้าเสริมฝังดาวเลยตัวเราซาเต้ชาวนุปงเนาะนู่นนอยอดชาติเชิงฟิลิปปินส์ประกาศเตอร์ไฮเตียเหลือซาจิโตจอที่หนึ่งนอชาสีเหลืองต้องขอไฮเตียเหลือตัวอัพพรูฟอิชงนอแล้วขอโควดาตัวนัมเบอร์โคดาเลยจะชิพาตูโอเคจะจ่อว่าจึงต่อยซาตัวเจี๋ยต่อหรือชงยาวิลิจ่าวิต้องขอเตเชิงฟิลิปปินส์แล้วกูเรามุดเดียวไฮจอเดี๋ยวตัวกามอโควิดก็ชั่วเนาะยอดตัวเหลือลู่เตะเชิงซึ่งจะเชื่อวิเจียลีนอแล้วกูจะตัวนี้จ่อหนึ่งว่าเราไม่ใช่ชัวร์เลยจ่อว่าหนึ่งม้อยอดตัวเขาเตะเชิงฟิลิปปินส์เทียไอ้ว่าจีพาตูต่ออีส่งเติร์ตัววิจะจ่อว่าเขาหรือเนอร์สของเขาซื้อจงนะแต่สียาเถ้าอู้จีเป้าแต่สีฝั่งดาวจะหนึ่งกูเป้าเนาะจะเนอร์สเทียจะด็อกเตอร์จะว่าเนอร์สแอสซิสแตนต์เชื่อจะเนอร์สอ่ะจะเนอร์สเอทนะจะเนอร์สแอสซิสแตนต์จะป้าจะเนอร์สเนาะจงเกอยอดชาติเชิงฟิลิปปินส์ตัวโตเตเชิงอเมริกาเทียเตเชิงอังกฤษเรามุดโตเสิร์ตเตเชิงจะเตเชิงชาโนปงเนาะสุดที่เราไม่ได้พงยืมหมอที่ชวนนู่นนั่นแล้วตัวเธอจอยอดเราป้าเปอร์โบโกแฮรัมเนาะตัวตัวหนึ่งตัวแข็งตัวแล้วนั่นแหละเชียร์ตัวหนึ่งตัวแข็งอ่ะหนึ่งดอลแล้วอวดจอดอลแล้วป้าเปอร์อวดป้าไอซิสตัวรายงานตัวไฮเตียหนึ่งกูตัวตัวตาฉีหนึ่งเขาเนาะอย่าอีคองกูดนิวส์ชวนเรามาจากที่หนึ่งตัวมาโอ้โหแบดนิวส์เชียร์ตัวเชียร์เราเนาะจอนหนึ่งเพย์เนาะตัวกูอยากอีของ good news จอหงเตียเต้เนาะโอเคอาบูบาคาร์ชาคาวเนี่ยจริงๆจ้าเชื่ออีตัว Nigerian leader ยอดปาเปอร์โบโกฮารัมยังจะได้ชิดตัวเนาะปาเปอร์โบโกฮารัมเนาะตัวจีนหนึ่งตัวเทย์จอนเนาะยอชงอพาจีตาเราเนี่ยจริงๆจ้าเชื่อหนึ่งเสือหล่อเนี่ยหนึ่งเสือหล่อหนึ่งเรามูจ่อเลยอปัวเติร์ตูจอมีหยวกเกินเติร์เงียมุดต่อฮันซงต่อการนอนเลยที่ปะเปอร์อิสลามิกสเตทเนี่ยแล้วปะไอซิสเนี่ยเราชาวเวสต์แอฟริกาเนาะต่อเรามูจีมัวโอ้โอเคกุนซอนต่อเกี่ยเลยเนี่ยจริงๆจ้าเชื่อต่อการชงอพาโกโปรทัศน์สินะชงอพาโกโปรถึงหนึ่งเรามูเตจอมีหยวกอปัวชาจดเจ้าเล่งเรามูเจอวัวเจ้าหนึ่งเนาะมั่วช่วงไปตัวที่ผมชวนไปแล้วจีชวนไปหนึ่งเพย์ซื้อเจอชวนไปยงโอเคยาลีนอเลยเนี่ยจริงจ้าเชอร์เทียบปอเต้าเตียนนู่นนอเลยจึงเต้าเตียย่อให้เตียนหรือเต้าตาฉีนึงแล้วจึงคอนเฟิร์มนะแล้วกูจะเป้าชัวกูจะอีคอร์ยงตัวหัวรุ่นเตี้ยเต้เนาะเนี่ยจะหนึ่งเพย์เนาะย่อตัวแล้วเรากูยงเท่าไหร่เนี่ยจริงจ้าเชอร์โอเคเจอริกัวเพียงเซ่าโอเคเขาเนาะมาเชียร์สอสื่อนะไอ้ทอนอมูดอชาติเชียวยูเครนซึ่งต้องจ้าเชียวยูเครนเนี่ยวิจารกูเพิ่งเจอละถ่านในเชิงยูเครนยออีกลู่เตเชียวอวยย้อนดวนจานเนี่ยเตเชียวอเมริกาที่เตเชียวโซเวียตหายจากเรื่องการเมืองซะจิตเอาจอหายจากเรื่องเลียเอียเตเชียวแล้วย้อนได้เตเชียวอเมริกานะแต่สิหายจากการเมืองเกี่ยนเนี่ยลู่เตเชียวย้อนดวนจานเนี่ยเตเชียวรัสเซียที่เตเชียวอเมริกาอย่าลืมนะแต่ชิโน่ยูเครนนู่นนอแล้วไอเตียนแล้วตัวเธอจ่อยนี่เราใช้ยูเครนนอไอเตียนแล้วผิดหวังเห็นแล้วตาเกจเชียตัวโจไบเดนที่เรา confuse แล้วจีต่อโต้ไอเตียนยาวีลิจ่าโจไบเดนที่เราจิมบล็อกของ pipeline กูชาเราในรัสเซียตัว pipeline มาตัวมันเราใช้ได้เชิงเยอรมนีเราไม่เราใช้ได้เชิงยุโรปวิธีขอยอดจะขอการ President Joe Biden เนาะจะจึงเจ้งถวันได้และสายแต่นี้เรามุ่งบล็อกเขาเนาะเราจะ sanction ได้เชิงรัสเซียไอจีปูเขาเนาะเติร์ตัวแต่ชีโน่เรา approve เขาเนาะวิธีขอแต่ยอดการขอ President Joe Biden ปอดโตเตียชาพักพื้นยุโรปเรามุ่งโตชาเยอรมนีเรามุ่งโตจะยุโรปได้เชิงยุโรเปียนได้เชิงเนาะเราต้องการตัว pipeline เนี่ยซาจะจ่อเทอุนอตัวเลยที่เลยเกล่าเกลัวให้เรื่องเอคอนอเมกเนาะขอนอเอ๊ยก็ยอมไปนั่นแล้วก็ยังจะบอกให้เสียสิเชียร์เลยจ้ะแต่สีเลยจ่อหันย่อวยหอยังยัวเนี่ยต่อว่ารัสเซียนะจ๊ะฮะขอนอกูอวดเลยมั่วเกยโยเชียร์ alright สุดท้ายเนี่ยมูนอนทุ่งนอนเนี่ยซึ่งจะเสือเป๊กเจ้าเจ้าตัวกีเชียร์โควิดก็จัวยันเราชาไทยเต้นะโอเคเป๊กเจ้าทอสีนะเป๊กเจ้าเจ้าตัวเจ้าตัวเนี่ยตัวก้ามอโควิดก็จัวไทยเต้ห่อ
阿爬二波狗下冷，要叫几千人都杀太低呀！太低呢要阿爬等户内要阿爬二 ，between 一爬九的阿爬二的阿爬二呀，都 number 呢是走到的增加声，可能猜到了呀，猜到的都干嘛人都杀得成太呢，正知道给了呢。OK， 以后你弄弄弄，你叫谁接？你要找好 Health Ministry， 你要找个送啥他那送，你要谁太低呢？孤岛差的还得离家了西，但是那叫 case， 你要单挑下一爬一波下就不爬下波，就找 case 呢，还能包你呢？要，也太低呢，但是那孤呀啊，那么比差出完到涨到呀，要么比好的。Well， 你人家用的太低呢，来对那么治都都出 AstraZeneca， 你要找好了路得求，其他人都是来对不假的，点来对有啊，都出 Moderna 贴 Pfizer， 那么多 combination， 说都贴，叫那那个做一波能够治难攻，到胸口内的被损胎，来故差得点出啊，只莫登门还做看到，哎。ทอลินอนในสิ่งนึงชาเชิญบริษัทไทยเต้นหูนอแล้วจะตู้จังสื่อมูเชิญเฟิร์สตอออนเนี่ยจีมัวมัวเงียเกย์ออนเนี่ยจีนอยังเล่นตื่นออนเนี่ยจีนอยอไทยอินเดียนคัพเปิลออตูนอยอหนึ่งอินเดียแต่สี่ยอย้อนชาไทยเต้โอเคไทยอินเดียนนะโอเคหนึ่งอินเดียแต่ย้อนไทยเต้ออตูนอมัวเงียหึงชิตาลังเกย์มัวจะคัมเปนีเกย์องเกย์ว่าซีอีโอเกย์องดาวยาย้อนชาไทยเต้โอเคตู้จีหนึ่งมัวชี้เจ้าจ้วยชงหรือตู้ป้อนเนี่ยอย่าชี้เจ้าชี้ชงเงากูมูชอนะเงากูมูชอเทียมูอชีมูอชียอดตัวอีลูกเกาะในจีนจ้าเฉลยโอเคยอดตัวอีลูกเกาะยอดตัวอีคอเชอร์อีคอเดออีคอเชอร์มูชอหอลูโฮเทลเจหนึ่งเงินทองเงาตู้ตู้มูนะนะเงาทราเวลนั่งเงาตู้ตู้มูเจทว่ามูจ้าเจเงามูเต้าเก๋เทียมูอชีเลยเจเงาตู้ตู้นอเติมมูอชีเจเนี่ยตำรวจเดียดตู้นอหูทอปล้ามงเราจะชี้ยาพีเอ็มเนาะโอ้โหนึกจะกล้ารอหรือเปล่านึกเหนียที่นึกจีเนาะเงินด้านด้านยอดจะหูรูปผู้ยอดจะหูรูปผู้ได้รูปป่าได้ด่าเจตชอจะจงฟื้นไทยจะตู้จังสีไทยกูปล่อยตัวให้เดียจีมั่วอย่าจงลีมั่วหนึ่งเพย์ตัวจีมั่วขอโมจื้อจีมั่วอีอย่างละชีตาชีรูปโฮเทลเนอะตัวออฟลีแต่ละเนาะแล้วรูป security camera เนาะปัวเลยยังไงเนาะแล้วที่ลีแล้วจะจีบเอาให้เดี๋ยวอวลิกาเทียนนะเจแต่ชิโนะแล้วกู้สามหมดเอาออปท็อปซีแต่ชิโนะแล้วขอ preliminary ขอเนื้อเยื่อหัวปอ examination แล้วมุดเชื่อแล้วปอเต้าเดียวอันเนี่ยจีเนาะยอดตัวลอนเดอร์ lack of oxygen แล้วเชื่อให้เดียวจากอันเนี่ยจีเนาะมุดดาเดย์ตัวลูกก็ลูกป่าเดย์เจนเชยอีตูเนาะปงเดย์เนี่ยตอนลูกป่าเด็กมึงขอต้อนเนี่ยตอนป่าเด็กเนี่ยผูนได้ขอกูต้อลีหยีฟีจ้วฟีนะเกิดกูมั่วมันจีตั้งเหมือนให้จอเรื่องชาเชียนชากาจีอย่างอุ้งหัวนอเทียจีตาลินเดอร์ซื้อแล้วเชื่อเดี๋ยวจ่าอีตูปงเดียอีตูมูมั่วจะอ้อนเรื่องเกลิตาสีหนึ่งเขาเนาะเนี่ยตอนเกาะเต่านั่นสิ่งจ่าเฉยเกาะเต่าเนี่ยเราชาไทเต้ alrightมัวเงียบเบาลีจ่ามัวชีเลยต่อจังฟ้าที่นะโอเคจุดสิ้นมูนาพงยิมฮอร์ชวนในชอบมูขอตือขอสอสื่อชวนสิ่งได้นะมูกวยเจ้าละชาปูระเปชเนี่ยต่อใจเก๋เชิงกาลอนเดอร์กูตูสปอนเซอร์วยอเมเชลยังยอดชาเมเนโซตากูยอเมเชลยังกูมัวไลฟ์อินชันยอดเซิงพอเมเนโซตากูรู้เอเจนซี่ยอด Next Vision Financial Groupกูมัวไลเซนมัวเจ้าชัวลูสเตทเทียกูมัวพึงสื่อมัวเจ้าจออยู่รอเก่าจีนูมูจอยี่เจ้าจ้วยชงเทียกูมัวจะ product วัวจีก้วนชากวนจีเลยตัวหนึ่งตื้อมัวมอเลยซึ่งลีมัวชาเชียชากาจีลีนชาเลยหลงเจ้ารอกูจึงมัวเจ้า company จ่ายเต่าก็กูจะ product ยอด term life universal life index universal life เทียโฮล life ยอดก็ support ตรงเกี่ยหูเจ้ากูมาควดเดิร์ตก่อนเดิร์ตเจ้าจีอีออีจ้วยี่ยี่เจ้าจีท่าตาใจเนี่ยใช่ละกงท่าตะกูนู่นอนู่นซันเดย์อีชนสีลู่จอลินดูติดจอแต่ฉันเนาะอย่าจอมงมูเปล่าโดยอย่าจอนู่นอย่าจอแคลิฟอร์เนียเนาะกูกูชอชอคือเกี่ยวกับเนี่ยแคลิฟอร์เนียฮิวแมนมันจีมันจีว่าวาวที่นั่นแต่ฉันให้จาวาวนั่นมาชื่อย่าเราเมเนสตาเนาะเป๋ว่าเซิงพอแมนเมื่ออีชงกูมุ่งจ้าเป๋ท่าลู่4ตุลากูมุ่งจ้าเป๋เย่โอ้ชอบเตี้ยยันนั่นตัวชอบกูมุ่งจะไปชอบเตี้ยกูย้อนอินูกูเจียเสียแต่ตรงนี้เขาแคลิฟอร์เนียเนาะเชมอนดูอยู่เจียตัวเนาะ nope
มันดูละชอยลมบงดนูกูตอจอยลปลอมงเสนจอเจยังชีเจียลิตชีกูมวดกูตุดาลงยอดชาเทียกูจอมัวละยอดเมริสตาละกูดาลกูหูตละกูเตียยอดเปยจ่วยจอชาดีกรีโอ้กูนะโอเควันนี้จึงได้ชาเชมูชาตัวชาไทเต้นหัวชาเตอร์ให้เตียเลนเตย์ตัวอลุงกอนูนเจโอเคอลุงฟิชชิงโบ๊ทอลุงกอนูนเจวัวตัวนูนเจตัวชาเตชเวียดนามตัวนูนเจโจไทเจเดย์เจเดย์เนี่ยตัวเฮียจื้อวัวชาวใจวาวเลชั่นยูโน่เราเตียเลนเตย์ตัวเตียจั่วตู่ตีหนึ่งยาจ่อฟิชเชอร์แมนยาจ่อวัวหนึ่งตัวนูนเจเนี่ยตัวชาเตชไทยยะให้จ้าก็มูโตกูเจียดได้เจียอากูมูโตก็เจียดได้เจียอาเนาะในจริงจ้าเชื่อแต่ฉันเอามาม่วนเตาเกลียวทอลินอสือเตียไทยแต่ฉันเอาชาชาเตอร์ให้เตียแล้วกูเชื่อจ้าเตียเชื่อเมียนมาแล้วฮูโจสมาคมอาเซียนให้เตียก็สมาคมอาเซียนเนื้อชูตัวเลยจ้าเขาหรือละมูเดอร์ขอตั้งมึงยอดชาเตียเชื่อเมียนมาอย่าชิลินเดอร์อย่าฟิลิจ้าโฮแต่ฉันเนาะอินูตือเนาะไทเต้เนาะเลนเตย์ตัวเลยหัวมิกรันวอร์เกอร์เนาะจะหนึ่งเงียงกาเตเชอร์เมียนมาตัวเราชาไทเต้รอเราชาพักจังหวัดกาญจนบุรีลำมุตโตหรือขอเนาะจงเนี่ยจริงจ้าเชิญขอเนาะมัวไปอยากอิมพลิเคชันมัวไปอยากตั้งมึงว่าอย่าจ่อเราตัวไทเต้ตัวอีอย่าจ่อกามอโควิดเกาจั่วเนี่ยยังโป้แต่เตเชอร์เมียนมาเนาะตาต่อว่าจ่อว่าจ่อเชียร์จ่อจ่อล้อแต่สิเราว่า civil war ยังเราได้เชิง basically ที่ต่อยา civil war ท่านน่ะขอให้กู take back แล้วตัดต่อจอนก็ตัวกูตัวก็จีเจ้าเชื่อเจ้าเชื่อก็จะแล้วชิมว่าเชื่อแล้ว take care แล้วจะไปสิงแต่สิน้อง alright ทอลินอสือพงยืมหมอนชัวยังเราชาไทยเตยอีจงจีขอสอสื่อเนาะชาให้เตียแล้วหัว high soul clubbing เราลุยังเราไทยเตยเนี่ยผมเป่าเลยเนาะไทยเตยเนาะมั่วไอ้ตัวเจคอมอนะแล้วมั่วจ่อเจคอมอรัฐบาลแต่สิแล้วมั่วจะเจคอมอวยอ private ยอดติอุลาหัวเอกชนโอเคจะก็มั่วเงี้ยจะก็มั่วมอมัวราชีจะก็งาตัวลู่ VIP มูฮงจ่อฮงหมอว่าเอกชนจะก็งาแล้วจ่อก็มั่วจ่อ VIP จะแล้วก็เถียงเงี้ยจะก็ย่ออู้สบายหึงเดี๋ยวรู้ใจว่ามั่วกามอโควิดก็ช่วยเจอเลยเขาแบงคอกโพสเนาะเราชาเตอร์นู่นเนาะเตี๋ยวเท่าไฮจ่อตัวกามอโควิดก็ช่วยดักอะไรมึงกี่เชียร์จะจงว่าอย่ากี่ลองเดียวจะคลับหรอเราจะคลับหรออีอย่างลีย้อนตัวแดนเซอร์ชิมิดคริสตัลแอนด์อันนาร์อาชีบาวเนเบอร์ฮูดคลับจะเอเมอรัลเราจะคลับหน่อยจะเรามุกีจะหนึ่งเรามุกีเขาเนาะวันเดย์เรามุกีเราเสด็จย้อนเรื่องตื่นเนี่ยเรื่องจ้าเชิญเราจะหน่อจื้อ government minister เนี่ยอีตู government minister police officer เรามุโตตู ambassador ทิ้งเสียจะเรามุกีเนาะย่าจะมั่วหายละซอจะหนึ่งว่ารู้ใจโควิดก่อจั่วเอชเดอร์เนาะเรามุ่งเจงแล้วตุเข่งตาสีจะหนึ่งบลวนนู่มั่วเงี้ยเนาะแล้วมั่วแล้วเก๋หล่อเจ๋ชีเจอของกู้ตัวแล้วจะ VVIP นี่เคยนอนในจะหล่อวันนี้จ่อในได้ VIP นะในโป้ที่จะได้ชีกูโป้ในฝั่งจงโป้กูเคลียร์แล้วในจะหล่อในจะเนี่ยจะสีจะเจ๋จะในจ่อในได้ VIP ในจีโป้รอรู้ตุนเต๋อหัว VIP เนาะชายเต๋อเดียว very important personให้เด็กก็อยากอีตัวหนึ่งจะจังจังเกอร์ลีก็อยากอีตัวคอจังจัง very important person แต่สิจังมั่วจ๋อ VVIP very very important person ถ้าตีก็ย้อนลูกคลับว่า VVIP เกมแต่สิขอหน่อยขอมั่วตั้งมึงยอดตัวชาไทยเต้ขอหน่อยจะเรียกมาหาแบงคอกโพสต์หรอ COVID explosion crystal clearก็รอเขาตื่นรอ alright วันนี้สิ่งจ้าเชิญจนสิ่งที่มูจ้าเราไปใช้ได้ใช้เมกาเรามูทาให้จ้าเขาได้คอร์ดว่าโควิดเกิดจั่วได้คอร์ดเราอิสูนยอดเรา CDC ในสิ่งหนึ่งจ้าเชิญในผัวเป้าให้เตี้ยได้คอร์ดเนาะรุ่นหนึ่งยาตอนเดย์เนาะไปทาให้จ้าวัคซีนพาสปอร์ตโอเคแต่สิให้จ้าวัคซีนพาสปอร์ตได้ใช้เมกาเรายอดเราเจดเดอร์เขากับประธานโจไบเดนและชาติเตอร์เตียโนแล้วยังชิมว่าอีคอร์โปรแกรมและอีคอร์อิมพลิเมนเทชันพอลิซีเรามัวอีได้ว่า
vaccine passport giờ đi nó rồi nãy giờ đẩy nhiều khó đỡ ở nơi tàu rồi đi nó này chúng mua họ liên rồi nè ok đẩy khó đỡ ở nơi tàu họ covid 19 vaccination record card đẩy nó giờ mua đẩy c họ cdc lo tối nay mình xác chuẩn giờ là complete rồi nó rồi này nhon chúng họ tiệm mua tàu nhà này chủ tàu siêu cả mừng nhớ cho họ tàu cá này xác giờ chuẩn ta xử lý cho và cho nên nếu cứ mua ý à li và lên từ giờ tụ có tàu chạy tụ chuẩn lo họ từ lo ý à Pfizer bỏ ý à li Moderna bỏ Johnson and Johnson bỏ thế nào họ thì all giờ tụ lot number expiration date tụ lot number giờ ý tụ number và track hay thì có bi cái lỡ cha thầu từ vấn thi đó chỉ là một tàu nu date và có get the shot nu có cha đó là một tàu khỏi chờ có cha đó ที่จะ help professional care ที่จำเป็นจะหนึ่งว่าชาก่อนเลยย้อนเรื่องตื่นลีจ่าได้เดินนอนในสิ่งจากกูตื่นชาตอนนี้เฉลยยาตาละเลยเตียนในชีชอบมัวไทยด้วยจอนะขอแต่มัวก่อนเป็นก็เชิญมัวก่อนเป็นก่อน birthday ให้เดียลีจ่านะขอเนาะกู probably not good okay นี่บุปผากูมัวกูได้เจ้าละจอนี่มาYeah, I did not do that, okay? That she, gui mui dai tia, nyan the panja na, okay? Hai ne bo li na na, ay ya tien ne ha mua dai na, ya ke lo rong kia, gu tu cha lo ne hu yi de make sure de ne mua jam be, u na ka zhou, ya na ho mua de zhou ne mua cha je, le ma ma je, ya gu lung be, gu lu fo ne ma zhe, ay ya, je le je shou de ted, si de chi mua last name je, le je shou kia na, si le je chi shou gu lung birthday, he le shou de ho, ya one day ne ya mua laminate, de mua jam mua khu, ne ya chu khu yang na, okay?ในจุดโต make sure ใน complete ในลุ่มเบนก็ทื่อยอดจะหูอย่าเลิกโชว์จิตตาตัวนี้เฉลยโอเค all right สุดที่นมุนาพงยืนมอเตอร์ชูไฮซอการเมืองชาติเชอร์เยอรมนีนู่นนอเลิกขอว่าเลิกละมั่วเกสายจาที่เชอร์เยอรมนีเคลียร์โตไฮเตียการเมืองที่เชอร์เยอรมนีนอดอกกาปงโตพักโตเมอร์เกลแองเจลาเมอร์เกลแล้วพักดัวนั่นสิ่งที่จะเฉลยโอเคแองเจลาเมอร์เกลนอตองกาละลิ้นการเมืองที่เชอร์เยอรมนีนอตองเตาชงนอเลยตาชีเลิกพักนอนสิ่งที่จะเฉลยตาชีนอยอดจะหูเลิกขอว่าgovernment not chancellor Angela Merkel no le pak yeng pe chu to percent the your vote the your state na ye mo hai sa le pak fai khan o lo sha to la hua the far right alternative na ning go a chu chi percent su ye li no ye mo cha mo sai la zo la je gan mueng yo to sha te chao Germany chi chung a pa chi to wa chancellor you know Angela Merkel no to ka lo mu lo mu lin kan mueng no ta shi no te che Germany no ni ku pau lo to ta shi no to le no zing cha sho nu no da ka cha la cha pu ne she de tiem nyo to ho Pfizer company no ku tu cha i jo ro ne ta tu no i yo za bu ji cha la khie pu ne ai tie lo ta to lo mu develop lo mu wa a tu chua i tu chua ku ya ka le jing jing tu chua no ya tu chua lun รู้ชั่วอีลุงก็ใช่ไหมแกรู้ชั่วอีอะรู้นอนจะเรานอรู้ใจถกว่าจะหนึ่งกี่ตัวก็มอโควิดก็ชั่วเราหมูปืนเนี่ยจะหูเจคอมอจะหนึ่งอ้วมอหยาเจริญมืออ้อหอรู้ชั่วนอเราจะหนึ่งจังนอโตหอรู้ว่าชาตอนนี้จะกวนเจวันจะกวนในชาเนี่ยมูฟลูดมันได้รู้เจเนาะจะนอในสิ่งที่จะเชื่อยาอีคอร์เลต้าต่อแล้วมูทรีต่อเฟสวันแต่ชิโนะแล้วปอดโตให้เตียงยงเกอร์ลีเนาะเจียจึงชัวเฟสทูและเฟสทรีตัวชั่วว่าไฟเซอร์มั่วแล้วเนาะแต่ชิโนะมาให้เราเนี่ยจะชิโตะมั่วอีตัวชั่วว่าเดี๋ยวถกก็มอตัวก็มอโควิดก็ชั่วนะก็มุปืนก็ตีตัวเลยนะไอจีมวยตัวชั่วช้ามุโตเลยอะมัวแล้วก็นอมวยตัวตัวตัวก็มอนะจีมัวนะจะชั่วแต่ชินอนะเจแล้วช้าแล้วก็แล้วอย่างละมัวแล้วก็นอมวยเจอย่างละมุเป่าก็ขอแอนตี้บอดี้แล้วมุอ้วกอุนอเป่ากันรงกันป้าตะกอลูกเจดกะไฟก็รงตัวมันต่อขอกูยิงชิตาแล้วนี่แต่สิตัวชั่วเนาะอ๋อตัวชั่วเนาะไฟเซอร์คอมพานีอัวเชียเนาะย่อมมูอัตแทกมูตัวตัวกามอไวรัสเนอะนี่สิ่งหนึ่งจ้าเฉยโอเคอย่าเคลียร์ปุ่นในโป้เดชินเดย์ตอนเดย์เนาะคือ a simple pill ลอรูเดียไออีลูชั่วซื่อตอนเดย์เนาะมั่วเป็นสื่อละมูตัวตัวตัวกามอโควิดก็ชั่วเนาะเนี่ยยาลีนอเลยนะเจฟไฟเซอร์คอมพานีเนาะเต้โจตอนเต้นะอัวโตเขาเนาะเจยอนเทียตัวสักเกลามูคอเคียร์
ตึชียะละมุติไทยนี่นูนอมจะชั่วไปซ่าละมุติไทยซอโอเคนี่ชิตอรงนะติไทยไปอินดูมูจอใจไปตอกามุชาดัวซื้อยะเตียนเลยเตกามุชาตอตึจะยอตอกามุชาดัวเทลิตอติไทยตออยู่ซื้อตาชีอยู่มอตัวนะเจหายังยาเนตชินอจิมั่วตูชั่วละมุตัวตูกามอนเดนซิงจาชอลออไรตุ๊ดีนมุนมุโรชาเตชอัฟกานิสถานยาเตชมีการเนบ้าอยู่ตึกดอกาหล่อเทียเลยจอกว่าพันธมิตรเลยยอเลยจอแอร์ไลน์อัวลามูยอดโรชาเตชอัฟกานิสถานลามูทอจอทาลิบันเนลามูจื้อเตชอัฟกานิสถานตอนเนงโกชงเลยตึกลอแน่นอนแต่ฉันชวนจะเจอเลยซื้อเจมบานอเลป้าเพจป้าหนึ่งเพจทาลิบันยาโรชาเตชอัฟกานิสถานเนปีเนี่ยปีโอเพตัวขอนออิลูมินาแวนนอจ่อเกาอีตุตินหึงใจยอดต่อหอนอมูโจจาเชมจิมามบอมเนี่ยนะเกเตและตัวตา including ไปตุมิหน่วยยอดต่อหอขอนอยอดต่อแอฟกานิสถานโทลินอสถาซอแอฟกานิสถานในสิ่งหนึ่งจาเชลแอฟกานฟอร์ส will be gut without US contractor to fix the planeตื้อชีหายให้เตียจอทหารอัฟกานิสถานต่อการได้ชมิกาเติร์ตัวเลยเอลอยู่ละมุจื้อเตาเตเชอร์เลยจอคงเลยเตยหงเลยเตเชเลยเตพอเลยเตเตียพอยังอุ้ยนออย่าจีมั่วเตชมิกาเนาะจอคอนทรัคเตอร์สุดใช่เต้าเตียนจอว่าเต้เชมิกานอนเดียมูอัวหูหรือละมูคอเตยหงเตอุนอเจเตเชอัฟกานิสถานแต่ชนอเตียเลยจะเกิดตาใจใจรู้ๆปวดจะปอลุนเดเจจะเคยรู้ต่อใจรู้ต่อปวดปอลุนเดเจถกเกอจะเปิดยะจงรีนอนสิงจ่าเชิญ alright ว่าโจมุงก็โจแต่ฉันกูรังจีเนี่ยเปล่าเจ้าชีนาทีเลยว่าที่จะเชียร์แต่ในจังเราดอกกุมลงไปจะสอสื่อนู่นอโอเคตุ๊ดีเต้นมูนอนสิงจ่าเชิญยอดโตมินิอาโปลิสยะมั่วเก๋ปะท่วงกว่าในเชิญต่อก้าวแล้วเต่าตัวอีทุจีหนึ่งเต่าตาชีหนึ่งเลยมั่วเก๋หลังปะท่วงเหลอว่าเหลอเจ๋จงเกียคือนู่นอนสิ่งหนึ่งชาเชกูมัวสอสื่อชาติตัวให้เตียแล้วกูมัวการหมู่ป้าท่วงโดยจอซีดีโพลีสเตียตาให้เตียจอหนึ่งวันเรามูตัวตัวชูดตัวจีนเด้งตัวเดียวยอนลอนเดอร์แล้ว U.S. Marshall Task Force member by U.S. Marshall Task Force ตาชีฮันนี่เชลเตียนู่นอนแล้วตึ้งเดย์ต่อไปเจอตัวเลยแล้วตึ้งเดย์ต่อเนิงกูชาตัวเลิ้งเดย์เนิงกูโจตัวจอเลิ้งเดย์วีดีคอแล้วรายออร์ดิ้งเนี่ยสิ่งหนึ่งจะเชื่อเรามูจีเก๋กุนช้อเทียชิตาลินเนอร์ซื้อจอนอกูจะโจลุจีแล้วชอดเรามูมั่วเจี๋ยมั่วพอเฉาใจ no injury แต่ฉันจึงเต่ามั่วเลยถือโจมอนะตาชีมั่วการปะท้วงดัวยอดโจเมเนอาโพลิสยอดโจสิงเมเนโซตาจุดที่เดนมูนอพงยืมพอร์ชัวเออาร์เอพีนูชาเตอร์เตียมัวเปตูนอกูยาเจ้าตัวยอดเจ้าเมเนียโพลิสที่ยังเกาเทียตาชีเปตูนอจีมัวฝังไฮจอเนอขอเก๋ปะท้วงเนอตูจีหนึ่งว่าเจ้าตัวเนอตาชีเปตูนอมัวจอหนึ่งว่าเจ้าตัวซีรีจอว่าเจ้าตัวแล้วเนอจอหนึ่งเพจจีนิซัวมัวซื้อลั่วโอเคเจมานาโจจะที่หนึ่งนอกูตัวตัวที่อีตัวที่อ้อนะกูอย่าตัวมั่วจงมั่วไปถูตัวเนี่ยนะกูสาเขียบปุ่นในโป้เลยนอเตะไปถูนอหรือจีมั่วฝังไฮจอนในการปะท้วง alright โทรเลยนอสิ่งหนึ่งจ้าเชิญ judge overturned California 30 years ban on assault weapon ลอลูขอนอยอีขอเจ๋งเจ๋งเนอในจอยอดเราแคลิฟอร์เนียเนาะแต่ชินอมั่วอีตัว federal judge นู่นอตัวตุนจอร์จนอลามูใช้จ้าใจอัวแคลิฟอร์เนียนำแบนจิปูจอไปสิงยอแคลิฟอร์เนียนำมั่วจอพออัวจอพอนออีหยาลีเอ็มกูโจโออีหยาเออาร์กูจีโออีหยาจอพออัวฝึงโตเจชีจอมูอัวจอซะละมาโอเคจอนอจออัวจออัสซอร์ตไรเฟิลนะเต็กเคลูสเตดแคลิฟอร์เนียนำแบนต่อไปเกี่ยวชงนอแต่ชีแต่ชนอตุนจอร์จที่คอนอเขาอีจอใจเนี่ยได้ชมิกาวิทยาคอเตหรือลูสเตดนอนหรือตื้อจิมแบนขอนอนได้ชมิกาแล้วมั่วเฟเดอรัลลออย่างที่นอนหรือนะเจแต่ชินอตู U.S. District Judge นะท้อสีนะตู U.S. District Judge เนี่ยตู Federal Judge U.S. District Judge นอน Roger Benice เนี่ยตอน San Diego Rule New Friday นอนให้เตี้ย How State นอนillegally military style rifle unlawful เดี๋ยวขอนอขอแล้วจิปู้จะที่หนึ่งมั่วจะผ่อนออกมาหนึ่งเสาใจไอ้ยาลีนอเลยนะเจแล้วมั่วเป๊ะเจ้าหนู
to state attorney general nya to california no we rob bonta law mu fao kho appeal to kho no nu no sing ning josh governor newsom he tia kho no ya combat news tia sad nya to ho california no ya iya wa tun josh no law mu no ya I kho wa like a swiss knife or army knife to popular ar-15 ยังเกิดเนี่ยไอ้เดียวเขาเนี่ยอีกข่าววันแบดนิวส์ตัวแคลิฟอร์เนียนั่นละมั้ยยังเดียวเขาเนาะทั่วเลยที่เดียวไอจีจีมั่วข่าวเดียวแบดนั่นจะใช้ตัวไอ้เดียวลีจ่าเนมตัวการมั่วตัวจ่อพ่อวัยจ่อว่าอสซอร์ไรเฟิลเนี่ยตัวแคลิฟอร์เนียสุดท้ายเดินมาว่า U.S. Senator promised vaccine for Taiwan นู่นเนาะมั่วไปตัว Senator เนาะเลิมมุนจีไต้หวันไต้หวันนะมาเตะเชือกชัวจีปู้แล้วหัวรู้เตะเชือกเนาะในยานจงอ่ะยาหลังยาอะไรรู้เตะเชือกตาชีชัวแต่เลิกจีฮะเตะเชือกโอเคตาชีไปตู่ U.S. Senator นอมุนจีนอจื้อไต้หวันจอลู่แต่ละยาซาชาปวดจีเจ้าพากงชัวมูโจวไต้หวันจินเดย์ตอนเดย์นอก่อนเลิกตัวมูชาเลยจะไปสิงยานนั่งมูโรชาเตะเชืออิสราเอลเลิกตะกับปีดัวเลยที่เดียเตะเชืออิสราเอลนู่นนอมุนเตมุนเตอีตัวactivist อีตัวหนึ่งวันละมูจ่อจากที่หนึ่งปะท้วงยอดตัวชาเตะเชืออิสราเอลเนื้อดัวเลยนะโอเคเย็นเตะหนึ่งมันหนึ่งกับเป้ชงตัวปะเนียนอยอยเจ้าหน้าที่จะจงฟื้นเตะเชืออิสราเอลมูจงมุงการเราหนึ่งรู้ใจจะจงนะแล้วกูมูจงหนึ่งรู้ใจกูมุนเตหนึ่งเลยหนึ่งสิ่งหนึ่งชาเชื่อเขาเนาะยออีขอมัวตึ้งเหม่งระวังเดเตเชออิสราเอลเทียจอหนึ่งปาเลสไตน์ยอดตรงกาซาเนาะเจียเชียให้เตียยอดเตียนเตยเลยตูเทยจอนั่นเลยยอดเตียนเลยตะกาตัวปาท่วงจะยอดตะกามัวตึ้งเหม่งดัวจะมัวซื้อตะกายาดัว hope not please okay ตะขอจะเทียนหนึ่งเนาะโจจะเกยจอดใหญ่รอดทอเลยตูเลียนเนาะมัวเชยชงหรือซึ่งจ้าเชลยาตูเลียนเนาะตัวตาสีแดงตูเชียหน่อยตูเลียนเนาะตูว่าอีตูเลียว่าเราชับเลยยอดเจ้าซานฟรานซิสโกซูโอเคยอดเราขอเชิญเกอร์เชียยอดเราซานฟรานซิสโกเนื้อตัวตาสีแดงแล้วนะตูเชียให้เตียนเนื้อกับมัวเจ้าเจ้าเป้ชงตาสีเนื้อกูตัวตาสีแดงเลยว้าชิมพันซีหรือซึ่งจ้าเชลชิมพันซี living an accredited Northern American zoo ยอดเจ้าเจ้าเป้ลูชงWow. All right. โดนอนในสิ่งหนึ่งชาเชคอสอสื่อนอกเคียโตแต่ยอดโตเตชเชอยอดโตเฉยเตชเชอยอดโตสเตทฮาวายสเตทฮาวายตัวจีนหนึ่งเนาะตัวปอนเนียเนาะยอหายหนึ่งเด้อเมกาเด้อมูยัวอีตัวนึกตัวจีนยอหายหนึ่งเมกาดูโอเคตาชีโตตำรวจตัวตาชีนึกตัวตัวนึกตัวปอนเนียให้แต่ตัวเชียให้แต่จิ้มว่าเก๋ปะท้วงเลยเก๋เต๋อจ่าย่อดสเตทออฟฮาวายจิมัวลียลีนอลมาปอโตให้เตียแล้วนอใช้จิตตองนึกตุสีไอ้นึกตุสีนอนึกตาช่องตาต่อฟ้องให้เตียจอตำรวจนอตัวนึกตุสีนอยอตัวขอเกยเราจู้โจ้ที่ใช้จิตตองไม่เอาเขี่ยขอตึ้งเหมือนเตียตัวนออลิกาถูกตำรวจนอไม่ถือป้อนเหนียวยอป้อนเหนียวให้หนึ่งเอเชียฮู้ฮู้นายวนวนมาโดนตำรวจให้แต่ตัวจีนหนึ่งนอนในจีเรมุงกาโตรู้เจโอจีฮันรู้เจมูเลนรู้ชอเจมานอเจเลยเดี๋ยวก่อนนึกเต๋อมูนะเจแล้วนึกจิกาเต๋อเจมานอว่าแล้วฮู้ตำรวจตัวจอเจก่อนนึกนอนอยู่จุดโตว่าเฟซดาวน์เลยฮะอยู่จุดโตอ้วนเจอแล้วให้นะเจนึกเต๋อตำรวจนึกเต๋อตำรวจโอเคเจมานอถอนนึกเต๋อตำรวจตัวนึก attack officer leaving one with concussionอวดเราอีตูนะต่อหูกูเต่าต่อยันเราถอนเราเทียตัวไปพอนี่กูเต่าตาสินึงจริงจ้าสิละตัวที่นั่นมูน่า High Court asked to review men only draft registration law นี่บอกป้องแต่ยันได้ชะมีการเนาะยันได้ยันสินึงถอนในมั่วกูยี่ชงยันได้ชิป้องยอของเราเนี่ยในจะเนี่ยจะสีให้ในจะมีอยู่ถอนในมั่วกูยี่ชงในจะมีอยู่ตู้ในอยู่จุดต่อมูจดทะเบียน register นะมูจดทะเบียน register แล้วมู draft แล้วว่า registration โอเคแล้ว selective service นะโอเค selective service เนาะอยู่ต่อมัวอยู่ก็จิมัวของเนาะเท่านั้นก็เจ้าชงเราสู้สู้อย่าลีจ่าอยู่ก็จิมัวจะหลุดหูก็มูเกินเด้อก็ติดจิก็ต้องมีอยู่ที่จะ qualify จะเงียบ Pell Grant จะเงียบ whole financial aid วิธีขอแต่หนึ่งนะ fail register จีอวดจะต้องเดิน selective service จะได้จีเนาะเราเจอที่เชิญที่จะทายยังรอไปเราว่าทหารเกณฑ์เนาะก็มั่วเกาหลีชงก็จะต้องมูชมไปไอ้ตัวตื่นมั่วจอมั่วจอล่อตัวนะเจเขาได้ใช้เป็นการเทียบโชว์ตัวจอเจเทียบโชว์ก่อนนะขอตึ้งมึงเลยชิโน่เนาะเจ้าไฮโคดเนาะเจ้าเขาสารขั้นเชียนหูเนาะ
เราเสียสีให้เตียเรามูถาจอคอเตียเฮ้โอ้จ่าให้เนให้เตียป้อนเนี่ยจีนึงเนาะมั่วว่าหัวชิลัวแต่ชีโอ้จ่าจีนึงที่ลีทอกอีชงที่ลีโตมูชงเบไอ้ยามั่วจอจอตัวเดียวเลยที่ลีเกิงตัวจ่าจีนึงเลยซึแต่ชีจ่าป้อนเนี่ยเนี่ยyou see alright เจ้าเชอโอลิจ่าตอนเด้แต่ชีน้องมันถึงโตมั่วจ้าใจตัวป้อนเนี่ยมูชงเบนะให้ในป้อลีเนาะสุดที่มูนอตูนอยาเซนเตอร์เซนเตอร์เมนชั่นยอดตัวเวสต์เวอร์จิเนียนือตอลามูชาเทนตอยาให้เตียนืออยู่จีลามูโหวตลามูเชื่อต่อเดโมแครตจ้าใจตอนเดย์ละหัว voting right bill จีตาลินเดอร์ซื้อตาชินอเลปอโตเตียเซนเตอร์เมนชั่นนะยาพรรคเดโมแครตอุยตีตูตีตูว่าเซนเตอร์ว่าตาชินอลามูย้อนเก๋ลามูเดอร์ละเก๋นั่นละมั้ยลามูไทPresident Joe Biden ขอ agenda ยังลำอวดตอนเดย์เนาะยอดดอกจ้า infrastructure bill นะยาเตจิมัวตุ senator นะเจต่อ democrat แล้วอวดแล้วมูยาจิมัวตั้งหนึ่งแต่สีตาสีนอตุ senator นะจิกาเจมัวหายแล้วจอยอดดอก Washington ตาสีนอไป capital นะตุ senator ว่า democrat นะyou know mention นะจึงมัว power หึงมัวหายแล้วจอโจไบเดนจอ agenda อย่างเนี้ยอวดเต๋อเกมุดได้ตาโดนตัวเซนเตอร์เนาะในสิ่งที่ชาร์จเลย alright เจ้าหนุ่มนอนหายมาเมื่อแต่เนื้อ against Democrats sweeping voting right เนื้อชี้การละมุเซนจ้าใจ voting right ตาฉีรู้ใจอวดเนื้อละมุเทียละหัว bipartisan work เนาะแล้วหายโดนเนื้อไอเตี้ยก็รู้จุยีก็ยันนึงกูชงเท่าล่ะเท่า Ronald Reagan ละมุตรง Bush ละมุตรง Clinton yesถ้าชีต่อการนะเนี่ยจริงๆจะ Republican เนี่ยนู่นน้อ Mitch McConnell เต๋อตัวประกาศเป็นทางการในเตี้ยหนูรู้หอเพียยาลามู stop Joe Biden agenda Mitch McConnell ให้เตี้ยหนูรู้หอเพียยาลามู stop Joe Biden เตี้ย Democrat ขอ agenda The Oli Galaxy จะอยากขอร้องขอเพย์ล่ะ stop แต่ชินโจ mention ยาตู Democrat นะจึงว่าให้เตี้ยต่อ Republican เนาะยัวลามูเชิงกาDemocrat พรรคให้จอแล้วจอเบลนะว่าวูซีวูซี alright มึงในปุตตมูว่าในปุตตมูคอสโกจินเดย์ตาละนอในปุ่ยเนาะจังใกล้ใกล้นะสิ่งจ้าเฉยจังใกล้ใกล้โอกีนะโอเค rotisserie โอเค rotisserie จังใกล้ว่าละกีนะมาก็มึงจอคอสโกมาจันสิกาตันโบลินเองก็มูคอสโกก็จีวันใกล้จีนะเจก็กูให้ละก่อนนะก็ปลายอย่างนั้นชีนะนะตัวไก่จีเนาะคอสโกมัวปลอดอนจุ๊จุ๊จุ๊ซึ่งแต่ชีตัวไก่รอเลยไก่คอสโกนะโอเคไก่ผ่าซะโอเคอะไรแต่ชีนจีทอด้ามาโอเคกูเหนียวยัวเจ้าเรามัวลายเจมัวเขาเจียเจก็นอนดอสซาลัดโอเคซาลัดโอเคแล้วคอสโกให้เตี้ยตาเจอให้เตียงใกล้ใกล้ที่อีปวดใจอย่างเย็นใกล้ตาตาชีคอสโกอยู่จริงเย่ตุงเกนจอชิคเก้นโรติสซอรี่เลยอยู่มัวปล่อยนอนจุ๊จุ๊ซื้อนั่นเนอะโอเค thanks Costco alright ส่วนที่เรามุ่งหน้าพุ่งอิมพอร์ตชวนย้อนชาติเที่ยงญี่ปุ่นนู่นน่ะในบุปผาแต่เที่ยงญี่ปุ่นนั่นเลยมัวตำรวจจงตาชีเลยมัวอีกจอตำรวจอ่อนเลยฮูลิกาเลยหัวแล้วเมื่อกูเคลียร์พูดในเชิงย้อนเราตำรวจเที่ยงญี่ปุ่นมาเลยมั่วเลยซามย้อนเราเตลูเตขอเชิญเมย์ย้อนทงจงทงเปล่านะจะย้อนตีหนึ่งว่ามั่วตึ้งเหมือนล่อตึ้งเหมือนเมย์จะตึ้งเหมือนล่อแล้วกูฮูแล้วตูนัมเบอร์เอเมอร์เจนซีแล้วแต่ชีย้อนตึ้งเหมือนเมย์เกี่ยวกับจิลิมุสตัมบายซึ่งโอเคยังได้เที่ยงญี่ปุ่นมั่วอีป้าจะรออินฟอร์สเมนต์ย้อนแต่ละหัวโคบานโอเคโคบานนะยาละหัว police box ยาจอโคบานนะในปอนอละโคบานนะในมูปอขนาดเจยาอีคอว่าจอ police box แล้วจะนอเจแล้วละมูชัวจอแล้วจอหนึ่งยูเชียนยูจุดถ่าแล้วให้จอที่หนึ่ง tourist เทียอันเทียเก traffic control ละมูโตจอเนี่ยจีชี้จ้าชี้เจแต่ยาละวะยาขนาดยาละชาติเชิญญี่ปุ่นยาได้เชิญมีการในปอตำรวจเจเลยยูทอเปลือซึ่งในปอจะเล่นตรงเอียดดุนเกียซึ่งเราชงชอบเราปุ่กันโจนะชอบปุ่เจอชอบปุ่ชอบนึกปุ่เจอฟีลิ่งที่เราซึ่งตาชีเนี่ยถึงจะเสกุนทอยกับตำรวจนะอัวเขาหรือกูมั่วจะกูตีอัวตำรวจแต่ละกูจีจงเลยไปปอนเด้อเย่ตำรวจได้เช่นมีการเนาะ very professional nice เทจิตาลินเดอร์ซึ่งมัวตุปัวมัวลูบตุปัวจอกลูกหัวนามัวกีตาอิจูซื้อปัวตาอิจูหมอซื้อฮะยกกอดเสื้อเรื่องสตูได้เชมิการเนาะจอตำรวจเหี่ยวนะมันโน้ได้เชมิการเนาะ professional โอเคมัวไฮละซอ alright
Totally non existent Joshua, Atlanta police say found 170 pounds of marijuana suitcase. Nyoto Atlanta, Nyoto Chanyon Atlanta, no, lo, bot, lo, tu mua on near tola jaw, was suitcase, yon nanga, no, lo, jelen yun jia shen tu longa, lo, bot, bay tu longa, jelen day, no, bay tu no, and sing Joshua, mu lo, jaw suitcase, yon na, lo, to, to Seattle, muto, Atlanta, no,ยามัวจอซามาริวานาอีปวยชาจอพาววู้ฮู้ว่าจะยาเท่าจึงเท่าตามมึงตามบุนอเทลูอะไรทอลินออันนี่คอมเพลนให้จอจีซอกจอก้าจีซาดก้ามัวหูหรือบุยอย่า Apple staff complain about plan to return to office แล้วลูออฟฟิศยงโก้บุนอเนี่ย Apple เนี่ยเนี่ย Apple ลูออฟฟิศที่โอ้ยงโก้จู่ฮัลีลูนอซื้อหอชาหงมวนตรงมั่วร้านอาหารมั่วอู้มวนนอให้กับเกียร์ตาชีแล้วจึงชีสาตะกามัวหัวเลยแต่ชีนอจึงคอมเพลนให้จ้าเลยอะไรโทรนอนสิ่งนึงจ้าชื่อตูนอเลยเถอะอีตูนอยอนาร์โคติกยูนิตสเปเชียลอินฟอร์สนูนออีตูปอนเนียยอดโตไวซ์เลียนเจสสิก้าเนงโกยีชงนูลูเชนอหรอลูเชนอนึกว่าหนูตูมีหนูเปย์ชงจอดอหรอลูเชนอเจนึกจังมูหรอเจนึกจังมูตูซาเลยโอเคนึกว่าอีปัวชิจูจอซาเทียชิตาเลนเดอร์ซื้อเจทอนูจิงยอก้าเลยเจนึกตูมีหนูตัวยอดโตไวซ์เลียนยอดเจย์เฟรสโนเนอะเจจอว่าตำรวจแล้วตัวมูเชิดโตตูมีหนูตัวแล้วมันเทียโตนึกเจนึกให้เทียนึกจังมูตูจอซาแพลนว่าอีปัวชิจูจอยอดเลย property เนอะเจมูจอหูเจมูเชิดโตปลอบปัวชาจูชิพาวจอตื้อเจียโตแล้วหนึ่งจะรู้ใจหนึ่งมูตูเจตูรู้ใจหนึ่งสิตูอีกหนึ่งละเจียซาอย่าลีนอเลยกูชอบปลอบนะจริงจ้าชัวร์ alright มูโรชาเตจเจอออสเตรเลียเนี่ยว่าปลอบเตจเจอออสเตรเลียเนาะมั่วจอนนาจอนนาน่าชิ red okay ว้าวจอนนาเนาะจงลีจงโอ้จอนาจัวนะโอเคจงชับเลยลีเจแล้วมัวชั่วหล่อนาจัวหล่อชี้ยังเจหล่อนาจัวเจโอ้ยนุ่งมูนอแต่นุ่งตัวเทียแน่alright แต่สินานยอดเชื่อออสเตรเลียแต่สินอมัวเกินขอเชื่อสิจงเตี้ยเตี้ยนะเน้นดาว Google เตี้ย Red เลย Mouse ออสเตรเลียนั่นเองในปอนดาวลินดอก alright สิ่งจ้าเชื่อในปุ๊บให้เตี้ย Vice President Kamala Harris นั่นอยู่หัวมุนจียอดเชื่อยอดตัว South America ละมุดเดอร์ขอตั้งมึงว่าจะหนึ่งเขียน South America หรอ yesYes, Harris, that's you know, that's the motto Latin America. You know, the good old Munchi, young Chung Fu, not on Guatemala, the motto on Dolu Techo. Le Porto, the late president, da Haitia, Kamala Harris, doesn't hold back. Kamala Harris, Muzo, Dolu Tam, and the Ying Chi Tang called Yan Dai, the Hot and Mengs.แต่ฉันเราต้องตอบลันเทียจะเก๋กงเตเตเชอร์อเมริกานอเรามุกงเตนดอโตจอเตเชอร์นะเรามุมวยจอหนึ่งตอคอจอหนึ่งเพย์โอ้ยจอจอหนึ่งเจียจอหนึ่งตัวได้เชอร์อเมริกานอจอเราหัวคายโยรีสคายโยรีนั่นสิงจ้าเชอร์ยามุนเจียจอนาแต่ในมุมได้เชอร์อเมริกาในเทียนเยี่ยมบุนเราเป๊ะจอในมุมมุมซ้อนในโตนอตอหงตอย่อเจริญจอจอเราตัวต่อก้าอวอประธานโจไบเดนลอสจาเตอวอประธานเจริญปีตัวยับตาชินอแล้วตาต่อเราเดินขอตั้งเหม่งนอที่ไรยาละมุนเตจะตีหนึ่งจอหัวหน้าละมุจ่อจะตีหนึ่งนอตัวโตชาเตเชมิการ alright วันนี้ปอตุนานอตาต่อนอชีสยอดชอยอดโตเตเชอิตาลีเนี่ยซึ่งจะเชื่อมวยลูลานนอยับแล้วว่าแล้วมุนนอมอแล้วใช่นอโอ้วิจาเอตุนาแล้วตาต่อนอต่อเที่ยงแล้วไทยดัวตองแล้วกูจะละจอละเชลโปว่าสอสื่อชนตองเลยสิ่งจ้าเชื่อแต่ชินหูนอกูจะเป็นละทาลีนอละซื้อว่าเทียเจียเชียจะได้เชลยนชีจะเกินนักการยงเจียมัวเชื่อเหรอนะตะกี้ชนจอกูมาม่วยจะสอสื่อกูชีตองฐานแล้วจะละเคียปูตอนในเชิดไอ้หูนอในชอบหมู่ขอถือที่เปลี่ยนนอกูตะการอะไรอย่างในจอคอมเมนต์เป็นละส่วนลู่ว่าเกตาในหมู่ขอถือในมามูนะไอ้ที่เปลี่ยนนอกูรันชีในเชิดขอว่าโชว์เราแชทเลยมงอาร์ตและทัลเลนนู่นอ่ะตอนเรากงเต็มเราจะแชทแบงส์นิวส์ทอล์กเราไม่จนต้องเต๋อที่จะสอสื่อว่าหายจนตุกามอโคโรนาไวรัสโควิดก็ชั่วจะลองถั่วปูเราในเช้าเด้อท้อง
ทอตใจเจ้าเนี่ยสิเชลกงดรกูมอนอมอซันเดย์ไนท์รู้เจ้าหินตูตีเจ้าชงอภานึงกอีเจียเชียแต่ในเยนจีจะเกณฑ์นักการยังรงซื้อขอเกิดเรื่องสิ่งชาเชื่อใช้ในจากคอมเมนต์ทุนอ่ะจีมังเข้ายังรงประเทศ Happy Sunday to you and your family good weekend โอ้เจ้าเนี่ยยังรงต่อคริสตินเอชจีเจ้าเปล่าตุเคดูเนาะนี่ตุปนี่ฟงบริจาคเลยจีเย่งไปทางในตัวตำรวจนั่นเองแต่หน่อยอีต่อรู้แต่ฉันก็จะต่อป้อนในรงนี้จ้ะAha, sweet one, Brother Ted, thank you for the great news. Ocho, Kristen. Yeah, nyarong na. Nyarong Melanie Lee, nyarong tia nyarong tok tilo shua sa. Brother Ted, I went to Milwaukee shopping mall. Someone asked me, did I take vaccine? So, yeah. Tero, la ku nu, te kha la ku nu, chi nu. Ta shi yoko yu mua dai, la nu di yu mua dai da shou na ku ku chitau pa tia. Okay, MB, pek yo yi chua chow, wow, tian tian tia xiong.ที่เรากูตัวกูตัวปลอดเตยตัวใช้ก็ให้สอสื่อหลอนได้หึงเลยก็ให้ตัวรงหึงไปเป็นปลอดเตยชากูหึงจากกามอจีปลอดเลยย่อแล้วมาแต่คำปลอดเตยเรากูน่ะเอาเป็นหูหนอแต่ฉีดยาจากตุกามอน่ะฉีดเสื้อปลอดเลยกูกูให้ในเชิงตุกามอน่ะฉีดยาแต่จีรีตัวมูขอให้เตียนหนึ่งปลอดไอ้จากที่หนึ่งฉีดกีน่ะย่อเชิงชาตุชั่วจะโอ้ตุกามอนกีฉีดโตเลยซื้อไอ้ชอยย่อทั่วตื้อตุกามอนั้นมาลีตัวมูไปมาลีฉีดหนอท่านหนึ่งนี่เลยนะนั่งวื้อย่อตรงประเทศ listening from Rochester Minnesota I usually listen to you in the morning after but I time a live broadcast tonight thank you วันจบก็ละกงต่อ live มันอ่ะSteve Yang. Okay, Steve Yang. I approve you to be an iron cutting board, not a wooden cutting board. I see. Thank you. Bạn nhớ vang, nhớ rộng nè. Okay. Nhớ chào lâu, nhớ rộng hoa nọ vì giờ summer lợi. Chỉ mua xí hở lầm nông coi lợi. Yeah, nó chỉ summer nè, mình dì ô xí khó tư. Yeah. All right, lầm nông cụ thế nè. Okay. Sai hở, what's up? All right.Well, I don't know, but I'm pretty good. Tundra Toyota, Brother Ted, Sacramento, ก็ให้รงเกอร์โอโจเนอร์ย้อนรงเนอร์คาร์กูย้อนรง Brother Ted, คาร์กู from Michigan, ย้อนรงถ้าเรากูบอกก็รู้ไปถอดต่อใส่ก็เชิงคังย้อนรงเนอร์เทียทิมวูทิมวู I'm from Reading, yeah, Tim, ย้อนรงก็ย้อนชีเดนกูนอนลี about 2 hours.ไปกูเหนียตัวชีรสชาเรดิงเทียงโกมงว่าชั้นตัวเฟรชโนตัว very humid day today ย้อนรงโดยยังลีตัวเอลกรอบตัวเทียไม้กู้ท่อย้อนรงตีเราเทลอกงก็ดัวย้อนซัคราเมนโตตัวแม่กูขอเชิญเนี่ยนู้นมันนอเฟิร์สเตียโอเคย้อนรงนะให้บริเตนแวงกูตัวใช้ก็สอสื่อเทียโอเชอร์นะมีลีชาเจ้าอีเทียซันไชน์ลีย้อนรงบริเตนลอกงก็ดัวละเนอร์ good news talk show is up thank youชีวาป้าดาเลียย่อรงนะย่อรงเทียมีย่างเทียย่อรงตัวเซ็งเล่าฮาริการหุ่นนอย่อรงบลอตเต้ไปมาจัวไฮด็อกเตอร์ฟิลิปปินส์ซื้อเตียมประเทศเตียรอยากูนอนในถนในยอดโตชาติยมรอนกูเนี่ยกูสิแล้วกูถาจอจะจอด็อกเตอร์ฟิลิปปินส์ซื้อนาเตียยังเรียนรู้ได้เชียวฟิลิปปินส์เนาะแล้วกูเดเวลลอปให้จอเรื่องแมดโกเนาะกูเดย์เราเลยยอดจีจะเคยหนึ่งตัวจะเคยได้กูมุมลงต่อ China TV เคลียร์จอรู้ชั่วแล้วจีจงอัวโตอยู่มอตัวจีซึนอจนชายวีแล้วจีกาชาที่ยอดตัวมูชาหรือได้เชิงก็ให้ลีไรปุยอ่ะกูจะป้องรู้ชั่วแต่กูชวนอย่างสอสื่อซื่อยงทีแวงกุมลงก็ย่อเมนิสตาย่อรงเนอะใส่เล่าที่ย่อรงเทียย่อรงนุสันเดย์นะย่อลำมุดเจ้าสาวยังย่อรงประเทศป๋อวัวจาแคลิฟอร์เนียเศร้าเชยอยู่กี่เตียเลยวัวอีปัวต่ออีนู้กูตื้อชาเราในชินเดย์ตาลนอเตียอู้เศร้าเชยหรือชินอมากี่ชากูที่หายในเตียในจะเชยในพมุดจอหลังกระร้านเนี่ยนุ่มพลื้นนะก็ชิจใจโอเคกูมากูจะเชยกูใจตาจอซะนะโอเคแต่ฉีก็มุดได้เจงเนี่ยก็ยังชิมว่าช่วยนิดเดียวโอเคไอ้เนี่ยเล่าให้ยังลงประเทศกูไอ้เนี่ยนั่งเล่าวอลส์วิสคอนซินออเป็นหูนอชิตาคงลำลงก็ลีเลอเนี่ยโอโชก็ละกงดรกูมานอเนี่ยยังลงเนี่ยเทียจงซาจูย่า Would you please give me the country eligible for DV 1021 is Lao qualify แต่ชิโนะมาเลยก็เคขอ DV 2023ชงอพานหนึ่งกับเป้นะแต่ชิลูกโกลินดูแล้วมาเคแต่สิ่งที่กูใช้ได้เข็มหลอก
eligible nhớ đâu xuống nó ok thì cũng tương mới cho lần đầu của họ Facebook nên họ muốn chơi nhớ đâu họ có DV 2023 nè mà xuống áp hàn năng có ý nó mà lại dài đâu xuống áp hàn năng có bê à mà lúc cầu lên tôi là mà dài ta xin nó những mua cho dài lỡ à những mua cho nên mua tàu ta xin cho đời cho company này tàu thể nhẹ cho ok alright Chuck Yang nhớ rung bờ tết sai có lời thế nè from Wisconsin thế nhớ rung cho công xã chủ nè Your show is good news, Hmong people. What's your name? Kan Hung Mua, never miss your life. Thanks, Kan Mua. You're the biggest fan. Thank you, Kan Hung Mua. All right, Ngau Tia Mua, Bei Mua Gola Live, Chai Sa Su Su Lu Shi Ho, Mua Ngi Do Bei Heng, Wo Ga Chou, Wo Chou Do Nei Shou Le La Gong Gu Tia, Nyo Dong Song Sheng Kang Tia, Ngau Tau Du Yang, Nyo Dong Red Ted, Go Chou Do Go, Jia Sa Su, Jia Sa Su, Hai Tau Zhong Tia La Zhe Ge, Niem Nong Go, Wo Chou Ne, Wo Chou Do Nei Shou Le Tia, Shuo Lu Ta, Shuo Lu Ta, Nyo Zhong Ne, Gu Nyan Nong Go, Ha Su Su Tuo NC Tuo, Wo Chou Ne, Ya, Tao Family Tia, Wo Chou Do bao lý bao à lý yang ý trong dí thế nhớ đâu chư vư nhớ rồng bờ thế tua thank you tua nè ô châu đó nè sau đó thế nhớ rồng mong Seattle bờ thế ô cha cú chỉ tàu là li tag lo thế mù sai hậu lỡ pay chỉ bỏ đã chỉ li tag ta chỉ nói có mù sai có ô thứ mà ô do có mù lỡ do chủ tiền lỡ tàu dài lỡ chỉ tàu dài lỡ in processing tức là đặc cam mù tàu irs.gov mua đồ khẩu khó where's my refund đó là ý chung gì nè aha sweet one nhớ rồng enjoy to get great news from you ô châu nè ô châu là Steve Yang ô châu đó in hữu ý giả chia thiê bảo à lì good evening thiê sử vang nhớ rồng đó dùng thi vang có tốt đồ nông cú đồm hồn hòa mê star tốt cú mua on khó chờ nhó ô khó chờ nhó là Florida mê really nice cú lửa nguồn chơi tốt xoay này nhớ rồng Florida Nà lì hâu nhớ rồng tì lâu thết của nhớ Fresno tùa nè nhớ rồng tàu khu thọ khá lâu vang xông xua giả vì mua có thiết thật thật tù mà nó giả mê lì nhớ rồng bà thết tỏ chạy lòng nông cũng nông hay xó xử nè nè mà nó ấy thó gần nè cho là chuẩn chí giả kế nọ ca nhớ rồng sư xoay xô nè tù kênh cú giả đá cho bê là thả hay cho xó xử hông tiết tê nọ tàu giả tà kì trốn tù giả cú mô xơ giả sơn gió cú mà họ đó update nè giả mua cho xó xử ô cú thiết chánh phần đầu của chị mua thọ cái này sẽ đồng chí chắc kể nó cá nhân rồng sư bên mà lưu xin chí đùa cho lưu rầu nhá rồng nhá rồng của yo ya peng đờ lũ cử ya peng chuồn chua chở sừng giờ lần từ mua mò ra chỉ sau xe đầy hồ sả tông tôi nó cụ thả giờ cái tin thằng cha u thứ tàu yuộc cho chua nó nhớ đầu chở tới chở thiên tàu lũ tới chở cụ tàu hải đó cụ hải tiề lỡ xí cụ cho chua nó ba tàu lỡ thiên rồng là lời chống cơn gầu lì กูมัวลูกคือมัวชั่วว่าล่อหึงเทียเจ้าเชียวโยป้าในชั่วตู่หูตะกูนเดอเจ้าจีอีออสุนเจ้าออสุนออสุน TMC Clinic ด็อกเตอร์ชัวนึงท่อเชิงเก่ากงจัวเทียมัวชั่วชัวเนื้อเธอตุ้มงว่าเกิดเตียด็อกเตอร์ยอดชาติเจอชัวหล่อเนื้อที่ขอมอต่อเก่าหยีลูกชงนอนเลยซึ่งลีมอต่อหอมอดัวมอเตยเตอร์มออีเจยัวเชียปืนจีเจ้ารอเจ้งมอชาเชียนชากาจีมอเตอร์วึแต่ตัวจิ๋วโมจอป้อนเนี่ยเทียจีนั่งตั้งเหม่งเทียนเต้าหย่ามอในมุมปังสื่อยมุจวดด็อกเตอร์ชวนนั่งตอนเดิร์ตุสต้องชาเต้าเปออสุนยีเต้าเปเปล่าสุนละย้อชาเต้าเปออเปล่าจีสุนอีเปล่าเปกูยอมมาเชลย่างกูมัวไลฟ์อินชันยะเต้าสิงห์พอมินิโซตากูรู้เอเจนซี่ยอเน็กซ์วิชั่นฟินแลนเชียลกรุ๊ปกูมัวไลเซนมัวเต้าชัวลุสเตทเทียกูมัวปังสื่อมัวเต้าจออยู่รอเก่าจีนูมุจอยีเจ้าช่วยชงที่กูมัวจะ product วัวจีก้วนชากวนจีเลยตัวนึงตื้อมัวมอเลยซึ่งลีมัวชาเชียชากาจีลีนชาเลยลงเจ้ารอกูจึงมัวจะ company จ่ายเต่าก็กูจะ product ยอ term life universal life index universal life เที่ย whole life ยอก็ support ตรงเกี่ยวหูตัวกูมาขวดเดิร์ตก่อนเติร์ตเจ้าจีอีออีจัวยี่ยี่เจ้าจีเราจะต้องแชทเลยอ่ะมงอาร์ตแอนด์ทาเลนต์นู่นอ่ะต่อละกงเต็งจะต้องแชทแบงค์นิวส์ทอล์กล้อมวยย้อนต้องเต๋อที่จะสอดสื่อว่าหายจากตุกามอโคโรนาไวรัสโควิดก็ชั่วจะลันทัวปูโดในเชิงเดิม